เอา มื้อนี้นำนิทานในเรื่อง ได้ใหม่ลืมเก่า ได้กินเต่าลืมหมา มาเทศน์ก็แล้วกัน ฟังแล้วก็ฟังอีก เป็นบุญเป็นกุศล ยกมานำกัน สี่หน้าที่ สี่ตัวละคร หน้าที่ที่หนึ่งคือหน้าที่ของผู้เป็นแม่ในเรื่อง ชื่อว่ายายวันละภา แม่ยายวันละภาเป็นแม่หม้ายผัวตายจาก มีลูกอยู่สองคน ลูกผู้ใหญ่เป็นลูกเลี้ยง ลูกบุญธรรม บ่แม่นลูกอีหลี ชื่อว่านายเมธิยะ ลูกผู้หล้าเป็นลูกสาว เป็นลูกในท้องในไส้ ชื่อว่านางพัตตกา แล้วก็อีกหน้าที่หนึ่งคือหน้าที่ของเจ้าสำนักเรียนแห่งหนึ่งในตักกศิลานคร ฉะนั้นแต่สองรูปสองธรรมาสน์ขึ้นไปต้องมีการสมมติหน้าที่แก่กันและกัน เพื่อจะได้สะดวกแก่องค์แสดง แจ่มแจ้งแก่สาธุชนผู้สดับรับฟัง ถวายหน้าที่พระเดชพระคุณทั้งสองรูปที่อยู่ทางด้านขวามืออาตมาภาพ เอาไล่มาตั้งแต่ธรรมาสน์แรก ทางเข้ามา พระเดชพระคุณหลวงพ่อพระครูบูรพาสุขวัฒน์ เจ้าอาวาสวัดบูรพาทิศ บ้านหนองปิง ตำบลสาวัตถี อำเภอเมืองขอนแก่น ในวันนี้ใคร่ขอถวายหน้าที่ ท่านรับหน้าที่ของนายเมธิยะผู้เป็นลูกเลี้ยง แม่ยายวันละภา ชื่อว่าเมธิยะก็แล้วกัน ถัดมาอีกตรงกลาง ทางด้านอาจารย์พระครูสุตตสารโสภิต เจ้าอาวาสวัดนาถวนาราม บ้านเต่านอ ตำบลศิลา อำเภอเมือง จังหวัดขอนแก่น รองเจ้าคณะตำบลศิลา เขต 1 อาจารย์พระครูสุตตสารโสภิต ด็อกเตอร์โยม ถวายหน้าที่ พระรับหน้าที่ใด ให้พระรับในหน้าที่ของลูกสาว ชื่อว่านางพัตตกา เป็นลูกของแม่ยายวันละภา ลูกในท้องในไส้ เป็นน้องของนายเมธิยะ น้องบุญธรรม สยเมวะหัง อัตตานัง สมมติจามิ ส่วนว่าตัวอาตมาภาพ พระวสันต์ วรธัมโม ในวันนี้สมมติหน้าที่ตนเอง รับหน้าที่ของผู้เป็นแม่ในเบื้องต้น หน้าที่ที่หนึ่งชื่อว่ายายวันละภา หน้าที่ที่สองหน้าที่ของเจ้าสำนักเรียนแห่งหนึ่งในตักกศิลานคร เพราะฉะนั้นครบทั้งสามรูปสามธรรมาสน์เรียบร้อย เพื่อบ่เป็นการเสียเวลา ต่อจากนี้ไปให้ญาติให้โยมได้สดับรับฟังนิทานเทศน์ในเรื่อง ได้ใหม่ลืมเก่า ได้กินเต่าลืมหมา เป็นลำดับสืบต่อไป เจริญพรทุกท่วนหน้า ศรัทธาโยมผู้ล้อมนั่ง ผู้ตั้งใจรอฟังบทนิทานภาคพื้น ทำนองแหล่เทศนา หลวงพ่อพระครูบูรพาสุขวัฒน์ ผู้เพิ่นเป็นหัวหน้า พากันท่องบทประพันธ์ อาจารย์พระครูสุตตสารโสภิตองค์ที่สอง ได้กันกองประคองคำ ฉันวสันต์ผู้กำลังเว้าจัดสรรปันหน้าที่ มื้อนี้เทศน์ในเรื่องได้ใหม่ลืมเก่า ได้กินเต่าลืมหมาดอกว่านั้น เอามาเว้าเล่าประเดิม หันโสตะมาเด้อท่าน มาฟังเรื่องนิทานดีทรงคุณค่าตั้งแต่เก่า เรื่องนิทานนี่เป็นนิทานตั้งแต่เข้าสืบธรรมเจ้าศาสดา เรื่องนิทานนี่มีคุณค่าธรรมะดอกมาสอนเจ้านี่ก่อนให้รอฟัง เรื่องนิทานกำลังเริ่ม เป็นของเดิมแต่มูลเข้าจับสำเนาเข้ามองแกน รีบมาเด้อคุณโยม รีบมาขี่รถแว้น อย่าสะมัวซักซ้า สิพาไปเล่นดอกเที่ยวกรุง หามันสมดอกมาดมุ่งอาจพาทานในถึงสุข หามันลืมความทุกข์หมู่กะโยมรีบมาใหญ่ บัดนี้หันดอกมาเข้าในนิทานตามหน้าที่ อาตมาภาพรับหน้าที่ของแม่ยายวันละภาเรียบร้อย สิไขแจ้งสู่กะโยม บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของผู้เป็นมารดาสืบต่อไป ใจความว่า อตีเต กีฬา ในอดีตกาล ณ หมู่บ้านแห่งหนึ่ง แขวงเมืองพาราณสี มีหญิงม่ายคนหนึ่งชื่อว่าวันละภา เป็นหัวหน้าครอบครัว ส่วนว่าผัวหรือสามีนั้นได้ตายไปหลายปีแล้ว มีบุตรบุญธรรมชื่อว่าเมธิยะ มีบุตรสาวอยู่คนเดียวชื่อว่าพัตตกา เป็นคนสวยโสภางามกว่าใครๆ ชายหนุ่มทั้งหลายต่างหมายปองในตัวเธอ พากันเสนออยากจะเป็นคู่ครอง กิจทั้งผองนางก็ขยัน คนลือกันทั่วนิคม แม่อบรมนางก็ฟัง อนิจจังวันละภา ความชราเข้าครอบงำ ส่วนว่าเมธิยะผู้เป็นบุตรบุญธรรมนั้น ก็ขยันต่อการกิจทั้งสาม ชีวิตอยู่ในความผาสุก ก็มีในกาละครั้งนั้น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปัฏฐานัง เอตมังคลมุตตมันติ ธรรมิกถาวาระโอกาสเบื้องหน้า ต่อจากนี้ไปอาตมาภาพ ได้รับแล้วซึ่งคำสมมติสมัญญาฉันทานุมัติจากอาจารย์ธรรมาสน์โนน มาสมมติอาตมาภาพรับตำแหน่งหน้าที่ของนายเมธียะบัดนี้ หน้าที่ของอาตมานั้นได้มาถึงแล้ว ดังจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป ซึ่งมีเนื้อในใจความว่า โส เมธียะปุริโส ปณะ ฝ่ายว่านายเมธียะ เมื่อรู้ว่าตนเองไม่ใช่ลูกที่แท้จริงของคุณแม่วรรณภา เห็นภัตตกายามใดเกิดหลงใหลในรูปโฉมของน้องสาว อยากได้น้องนั้นมาเป็นคู่ครอง อยากได้น้องนั้นมาเป็นคู่ครอง คำว่าน้องลืมไปจนหมดสิ้น อยากอยู่กินฉันผัวเมีย ในวันนี้มีโอกาส จึงได้ออกเอ่ยเผยวาจากับผู้เป็นน้องสาวนั้นว่า ภัตตกาเอ้ย เจ้าสิฮู้เมื่อข้างว่าจิงแข้งสิออกหน่อบ่น้อ เจ้าสิฮู้เมื่อข้างเห็ดกระด้างสิปงขอนบ่น้อ ก็มีนักการบัดนี้ บัดนี้อาตมาภาพได้รับแล้วซึ่งยาชนะกรรมคำสมมุติสมัญญาฉันทานุมัติจากเจ้าพระคุณธรรมาสน์โนน ให้รับตำแหน่งแสดงหน้าที่ของภัตตกาสืบต่อไป มีเนื้อใจความว่า สาภัตตกาสาวสี เมื่อเห็นพี่เมธียะกล่าวเช่นนั้น อะไรกันคุณพี่ขา ภัตตกาไม่เข้าใจ เรื่องอันใดเนาะคุณพี่ มาเว้ามาจากับน้องนางในแต่เช้าแต่เช้านี่เป็นคือจั่งเว้าเรื่องผยงผญา แม่นขิงแข้งขิงสร้างสิโป่งใบสิออกหน่อ คนสมัยใหม่คือภัตตกานี่บ่เข้าจิตเข้าใจดอกพี่เมธียะ โอ้ย จักละเนาะ หาว่ามันแม่นอีแม่นั่นลาวสอนอยู่ หามันเจ้าว่าสิจื่อคำลาวเว้าลาวสอนได้ซั่นดอกล่ะ อ้ายก็เลยเว้าไปนั่นล่ะ อีแม่ลาวก็คนโบราณ ลาวก็คนสมัยเก่า ภัตตกากับพี่เมธียะนี่ก็คนสมัยใหม่ บ่เข้าจิตเข้าใจเรื่องคำผยงผญาปานใดเด้ โอ้ บ่เข้าใจเรื่องผยงผญานี่วันเถาะ จั่งซั่นคุณพี่ โอ้ย พอดีมื้อนี้อยู่บ้านของเฮาเนี่ยมันมีการมีงาน อีแม่ลาวก็บ่ได้อยู่ อยู่บ้านอยู่ซอง พอดีมันมีโอกาส พอดีอ้ายก็คิดว่าสิเว้ากับเจ้า ปรึกษาเจ้าหลายมื้อหลายเว็นหลายเดือนแล้วมาแล้วล่ะ แต่ว่ามันบ่ทันได้มีโอกาส พอดีมื้อนี้มีโอกาส อ้ายก็เลยสิลองเว้าเบิ่งซั่นดอก หามันเป็นท่าซั่นดอกล่ะ เรื่องใด เรื่องมูลมังสังขยาติ มูลมังสังขยานั่นอ้ายก็ยังบ่ทันได้คิดฮอดคิดถึงมันปานใดดอก จั่งใด อยากออกเฮือนออกซาน อยากได้ลูกได้เมียติอ้าย ถูกต้องน้อง เอาแม่นผู้ใด บ้านใดเมืองใด เดี๋ยวนี้ เว้าให้น้องฟังแหน่ อ้ายนั่นคิดว่าเดี๋ยวนี้สิปรึกษาเจ้านั่นเรื่องครอบเรื่องครัวนี่ล่ะนางเอ้ย เรื่องครอบเรื่องครัว แม่น เอาเรื่องครอบเรื่องครัวนี่ หมายความว่าเจ้าอยากได้ผู้ใดมาเป็นนางลูกนางเมียซั่นดอก อยากได้ลูกได้เมียนั่นล่ะ เดี๋ยวนี้ก็เลยสิปรึกษาน้อง พอดีอีแม่นั่นลาวบ่อยู่ ก็ว่ามาซั่นตั๋ว อีแม่ลาวไปฟังเทศน์ฟังธรรม ลาวไปเอาบุญเอาทาน บ้านเฮาเป็นการเป็นงานพอดี ลาวก็เลยไปตอนแลง อ้ายก็จั่งว่ากลับขึ้นมา อ้ายก็ยังสิเว้าอีกเทื่อนึงซั่นดอกน้องหล่า โอ้ ก็เว้าให้น้องฟังซั่นตั๋ว น้องก็สิเข้าจิตเข้าใจ เดี๋ยว เจ้าบ่กล้าเว้ากับอีแม่วันเถาะเดียวเนี่ย อีแม่นั่นเรื่องกล้าเว้าก็กล้าเว้าอยู่ แต่ว่ามันบ่ทันได้ฮอดเวลาสิกล้าเว้า แต่ว่าให้เว้ากับเจ้าซะก่อนซั่นเด้ ลาวกลับขึ้นมา โอ้ จั่งสิเว้า หาเทื่ออีกเรื่องหนึ่ง น้องนี่สิไปเว้าสู่อีแม่ฟังว่าติ จั่งซั่น อีแม่ลาวเฒ่าลาวแก่ บางเทื่อลาวก็หูหนวก แม่น เข้าใจยากก็แม่นผู้เฒ่านี่ จั่งซั่น เครียดง่ายก็แม่นผู้เฒ่านี่ หมายความว่าผู้ใดเว้าให้ฟังถืกใจก็แม่นผู้เฒ่านี่วันเถาะ ผู้ใดเว้าบ่ถืกหูก็แม่นเครียดก็แม่นผู้เฒ่านี่วันเถาะ จั่งซั่น พอดีมันฟ้าฝนชลทามันก็สิตก กำลังตกลงมา เดือน 5 เดือน 6 ก็สิเข้ามาแล้ว อ้ายก็เลยว่า อันอวยว่าสิมีครอบมีครัวซั่นดอก เลยได้ปรึกษาเจ้าก่อนซั่นเด้นาง โอ้ย ก็เว้ามาซั่นตั๋ว มาสิเอาลูกเอาเมียยามหน้าฮ้อนนะ ว้าย อ้ายข้อยก็ได้ ยามหน้าฮ้อน ยามเฮ็ดการเฮ็ดงาน แต่สิไปยามหน้าฮ้อน สิเว้าจั่งซั่นเนาะ ซั่งสิอยากเบียดยามฮ้อนแท้จั่งใด โอ้ย ก็เลยว่าเนี่ย มันสิเป็นตาบ่ซั่นนี่ อ้ายว่าเนี่ย ก็เลยได้ เว้าเรื่องข้อย ปรึกษาเจ้า มันก็บ่เป็นตาแล้ว คันข้อยอยากได้ผู้แล้ว ยามหนาวพุ้นน่ะ เดือนพฤศจิกา ธันวา โอ้ย มกราไปพุ้นแล้ว แต่เก่าก็ได้ เดี๋ยวนี้นั่น อ้ายก็เลยเบิ่งไว้ซั่นดอก ผู้แสผู้สาวก็เบิ่งไว้แล้วล่ะ เฮือนผู้แสผู้สาวก็เบิ่งไว้แล้วล่ะ ว่าซั่นดอก ว่านั่นก็ได้ ชื่อว่าจั่งใด ลูกเต้าเหล่าไผ บ้านใดเมืองใด ก็เว้าให้น้องฟังซั่นตั๋วอ้าย มันบ่อยู่ไกลเด้ล่ะล่ะ เอา บ่อยู่ไกล อยู่ เอา กลุ่มเดียวกันเนี่ย คุ้มเดียวกันเนี่ย ส้นออกไปทางบ้านโคกนี่ติ แม่น ส้นเดียวกันนี่ล่ะ อยู่คุ้มเดียวกันนี่ล่ะนะ บ้านอัมพวันเฮานี่ล่ะว่าติ แม่น อยู่บ้านเดียวกันนี่ล่ะ ลูกผู้ใดอ้าย โอ้ย ก็ลูกผู้ใดเนาะ เดี๋ยวนี้ บ่ฮู้จักอีหลีติเดี๋ยวนี้ เอาสิฮู้จักนำติเนาะ สังถาม ตั้งแต่บอกอยู่ปานนี้ยังบ่ฮู้จักอยู่เว้ยเนาะ เจ้าของเป็นผู้มักผู้ฮักผู้ใด จั่งใดจะมาถามน้องว่าฮู้จักนำบ่ ว่าติว่าพะนะว่า ฮู้จักบ่ ว่าจั่งใด บ่คุ้มอื่นเด้นี่ อยู่คุ้มเดียวกันเด้นี่ โอ้ คุ้มเดียวกันเนี่ย คุ้มหมู่แปดนี่ติ หมู่แปดนี่แหล้ว เอา ซื่อว่าจั่งใดก็อยากฮู้จักอยู่ เห็นดีเห็นงามนำ ข่อยมักนำบ่ซั่นเด้ อีแม่สิมักนำบ่ซั่นเด้ โอ้ สิมักนำบ่ว่าติ จั่งซั่น เอา ลาวก็สิมักอยู่ติ เบิ่งทรงก็ได้ เอา มันซื่อว่าจั่งใดซั่นเด้ ซื่อว่าอันภัททกาว่าจั่งซี้ล่ะ ภัททกา เออ เอา ซื่อคือข่อยแท้ สงสัยอยู่แหละเดี๋ยวนี้ เบิดบ้านก็แม่นมีแต่ข่อยผู้เดียวนี่เด้ ภัททกา มีจักคนอยู่ คุ้ม ลูกหลานแม่บุญหนาก็แม่นข่อยนี่ตั๊ว ก็แม่นเจ้านั่นล่ะเนาะ นามสกุลสอยลักษณ์นี่ก็แม่นจุ่มเสียแซงเฮานี่ตั๊ว กันนี่ล่ะ เว้าก็ได้เดี๋ยวนี้เนาะ อย่าสิไปเว้าไปกว้างไปไกลละ มักคุ้มเดียวกัน เฮียนเดียวกันอย่างเดียวล่ะ จุ่มเดียวกัน ซุมเดียวกันเนี่ย เฮียนเดียวกัน เออ ไทเดียวกัน เอาไหม หมายความว่าจั่งใดอ้าย เอ้า กำลังเว้ากันอยู่นี่เนาะ จีบสาวเด้อเนี่ย เว้าอยู่เด้อเนี่ย เอ้า จีบสาว สาวภัททกาไทเดียวกัน เออ ผู้ใดไทเดียวกัน มันก็ไทเดียวกันอยู่ใกล้ๆกันนี่แหละเนาะ ข่อยนี่ติ เออ ถูกต้องแล้วเนาะ ห่างไว้ เอ้า โอ้ย สังหาเว้าไปทั่วแท้ บอกยายไล่ลาวไปซื้องัวมาไว้ถ่า เพราะแฮงได้สิลาบมื้อนี้ เว้าจั่งเว้าเจ้ามักข่อยซะติ มักน้องซะติ เขาก็มักแหละเนาะ หาเว้าเนาะ คนบ่ เจ้าบ่อยากอายดินอายฟ้าติอ้าย เอา สิไปอยากอายจั่งใด คนฮักคนมักกันสิแม่ สิไปเว้าอยากสิไปอยากอายกันจั่งใด โอ้ย เว้าไปเว้ามาจั่งใดจั่งสิมาเอาซุมเดียวกัน เฮียนเดียวกันบัดนี้แหม เอาซุมเดียวกัน เฮียนเดียวกัน ตัวมันยังบ่ไปทางไกลแน่นอน ว้าย มันบ่แม่นนอแม่นแนวต่ออ้าย บ่แม่นนอแม่นแนว บ่แม่นนอแม่นแนวจั่งใดล่ะ ผู้อื่นแพงปานใด ไกลปานใด อีแม่ลาวก็บ่ได้ยากเด้ สิไปหมั่นไปแต่งไปแปลงให้ ว่าตั้งแต่ข่อยมักนำ อีแม่มักนำ พี่น้องป้องปายมักนำ เห็นดีเห็นงามนำ ใช้ได้ เป็นคนมีอัธยาศัยไมตรี เอาพี่เอาน้อง ฮู้จักลุงจักป้า จักตาจักยาย ผู้หลักผู้ใหญ่ พี่น้องป้องปาย ฮู้จักแว่ ฮู้จักต้อนรับขับสู้ ผู้ใดก็เห็นดีเห็นงามนำ เอ้า มันบ่ แต่ว่าคันว่าผู้บ่ดีเนาะ หน้าเข่งอิ้งติ่งจั่งซี้ บ่เอาพี่เอาน้อง บ่ฮู้จักนบจักไหว้ บ่มีความสัมมาคารวะ บ่ฮู้จักผู้ใหญ่ผู้น้อย บ่ฮู้จักพี่จักน้อง จ้างคนก็บ่ส่งเสริม บ่อยากให้เอา นั่นล่ะ อันนี้คือความคิดความอ่านของผู้หลักผู้ใหญ่ ผู้เป็นผู้ปกครอง ผู้เป็นพ่อเป็นแม่ แต่ว่าอันนี้ก็ส่วนหนึ่ง แต่ว่าส่วนว่ามาเอาน้อง มามักน้องนี่ ข่อยบ่เห็นพร้อมเด้อ เอา บ่เห็นพร้อมเด้อ อ้ายเห็นพร้อมแม่เนาะ ข่อยขอปฏิเสธเด้อ มันเป็นจั่งซี้ซั่นเด้ล่ะเนี่ย ฟังเจ้าเว้าแล้ว คันไปเบิ่งเฮียนอื่น เบิ่งคุ้มอื่น เบิ่งบ้านอื่นแม่นบ่ จั่งซั้น ก็สิไปดูใจเบิ่งใจกัน แต่สิได้แต่งงาน โอ้ย ดนอันนี้ อีแม่เลี้ยงมาซ่ากันแล้ว ฮู้จักหมด เจ้าก็ฮู้จักใจอ้าย อ้ายก็ฮู้จักใจเจ้า อ้ายก็ฮู้จักใจอีแม่ อีแม่ก็ฮู้จักใจอ้าย มันก็เลยตกลงโอเคซั่นเด้ สำหรับอ้ายนี่ อย่ามาเว้า อย่ามา คิด เลยคิดเบิ่งซั่นเด้ แทนผู้อื่น เดี๋ยวนี้มื้อนี้ก็ได้ เดี๋ยวนี้เจ้าคิดแทนอีแม่ คิดแทนข่อย ว่าข่อยสิมักนำเจ้า อีแม่สิมักนำเจ้า เอาอีแม่ คันอีแม่ได้ยินนั่น อีแม่ลาวสิทำใจได้บ่ โอ้ย ทำใจได้คือเก่า โอ้ นั่นล่ะ ฮอดไสอายฮอดนั่นเด้อ โอ้ย อย่าสิไปเว้าไปกว้างไปไกลซะ เถาะนาง คันเจ้าโอเค มันบ่มีจักเทื่อดอกพี่น้องเอากัน เอากับบ้านเฮานี่ล่ะเนาะ อีแม่ ผี เนาะ สิได้สน คนสิได้เฮียน ไทบ้านไทเมืองสิเว้าพื้นทันขวัญตั๊ว เจ้าบ่ฮู้จักติบ้านเฮา ว่า เบิดบ้านมันก็สิมีผู้มักเว้าพื้นคนอยู่ตั๊ว อย่าสิไปเว้าหลายต่อย เขาเจ้าเว้าพื้นโลด บ่กี่มื้อเขาเจ้าก็เซาดอก เห็นแต่อีแม่ลาวไปเว้าพื้นเฮียนอื่นในบัดนี้ คนก็สิเว้าพื้นเฮียนลาวซะเด้เดี๋ยวเนี้ โอ้ย ก็ต่างคนต่างสาดน้ำใส่กันก็ธรรมดาโลด เซา คือบ่ คันเว้าพื้นเฮียนอื่นมันบ่มีปัญหาเด้ แต่ว่าคนมาเว้าพื้นถืกหูนั่น มันอยู่ยากซะเด้คน เอาจั่งซี้ซะนาง เป็นหยัง เว้าสั้นๆซะ เว้าสั้นๆจั่งใด โอเค ว่าจั่งซี้แล้วล่ะเนาะ ข่อยบ่โอเคเด้อ คันโอเคมันบ่ยากจักเม็ดเด้ ตกลงละอ้าย ข่อยโอเคอยู่ แต่ว่าโอเคแม่ใหญ่สอนบ่ตกลงเด้อ มื้อโอเคเรียบร้อยแล้ว ทองอ้ายก็เอามาไว้พร้อมแล้วเด้นี่ คิดว่ามันเจ้าสิโอเคซั่นเด้เนี่ย เสียใจโลด ใส่เกียร์โลดมื้อเนี่ย เสียใจจั่งใด เงินก็เอามาพร้อม ทองอ้ายก็เตรียมมาไว้แล้วเด้เนี่ย อย่ามาเว้าเด้อ สิแพงปานใดก็ตาม ทองสิขึ้นปานใดก็ตาม ข่อยบ่ได้สนใจ เอา บ่ได้สนใจจั่งใดเนาะ คนฮักคนมักกันเนาะ เว้า มักก็ไปเอาผู้อื่นโลด เอา ผู้อื่นมันสิคร้านไปเบิ่งกัน สาวติ๋มสาวต้อย อยู่พินอยู่ผ้า บ่ จะสิไปเว้า ไปกว้างไปไกล บ่อึดบ่อยากเด้ล่ะ บ่อึด คันเว้าแล้วก็หยับมา หยับมาหยังก็ หยับมาหยังก็ หยับมาใกล้ๆกันไปนั่งมา อัน มื้อนี้อากาศดี ข่อยสิถองเอาเด้มื้อเนี่ย อย่ามาใกล้กันพี้ก็ได้ดอก ฮู้จักบ่ว่าคนหนหวยรำคาญ สิไปหนหวยรำคาญจั่งใด สิไปหา คนบ่ได้มักบ่ได้คิดแนวจั่งซั่นจั่งซี้ มาหาคิดนำน้องนำนุ่งแท้ ข้อยอยู่ปานนี้แล้วฮู้จักบ่ 20 กว่ามานี่แล้ว โอ้ย บ่ทันได้ว่าอยากได้ผัวเด้ข้อย อย่าสิเว้าไปกว้างไปไกลแล้วเถาะนางเอ้ย คันมันตกลงแล้ว มื้อแลงอีแม่ลาวกลับขึ้นมา ตั้งแต่ฟังเทศน์ฟังธรรม อ้ายก็สิเว้า ลาวก็สิตกลงโอเค แต่มันบ่ยากจักเม็ดเด้ อยู่นำกันกับเฮาสองคนนี่ ตันเด้ นาง ให้เว้าใหม่ ให้บอกใหม่ว่า อ้ายมีผู้มักดอก สิไปหาเบิ่งผู้อื่น สิไปหาจีบผู้อื่นดอก ให้เว้าความนี้ โอ้ย คันว่าสิมาจีบไทเดียวกัน เอาไทเดียวกัน ข้อยบ่ยอมเป็นเด็ดขาดมื้อนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัม สัม ทัสสะ นะโมจบสามถ้วน ตามกระมวลสิทธิเทศ สาธุเกตสิก้าวแก่ง ก้าวแก่งแถลงขอ ต่อผู้ฟัง สุนันโต โยม จงตั้งหลักไว้ยังสดับเสียง โยนิโส ถึงต้องเหตุผลดอกหาคน อาวัตโต ตายกะหวังคำ มหาโกยมฟังขึ้นโสธา สักขะไล สู่สวรรค์ชั้นเก้า จากเขาตั้งแต่กันว่าแม่น้อง โอกาสบัดนี้ นั่นสิเคแกงแถลงไข สวัสดี สัตตาไทย ผู้ที่มารอกฟังแล้วล่ะ บุญจันแม่จังได้มาเห็นหน้า บุญของอาตมา จังมาพองดอกพบทานละ บุญของเฮา เจ้าท่านเคยได้สร้างมาร่วมกัน ปกติการแสดงธรรมซุมื้อนี้ นั้นนิยมเทศน์แต่ธรรมะ คือจะแกงวาทาวาทศิลป์ดอกทั้งเว้า โอ้ย แต่ว่ามื้อนี้แม่โยมทั้งหลายก็สิได้ฟังแหละ เสียงแหล่ๆ เบิ่งจักวางนะ เด้อพ่อเด้อแม่เด้อ ต่างว่าเป็นประโยชน์ไว้ ประโยชน์ไว้ละเขาน้อยก็ย่อมดี การฟังเทศน์มื้อนี้คันแม่นเฮากินข้าว กินข้าวก็ถือว่าเปลี่ยนอาหาร เด้อพ่อดึง เด้อแม่ดึงนะ ขอขอบคุณเป็นทางการ ท่านก็ย่อมดอกพันนิน ฉันยินดีได้มาเยี่ยมนะ บ่ได้เตรียมดอกของฝาก ได้มาเยี่ยมแต่มือเปล่า นอกจากธรรม ของพระพุทธเจ้าเป็นของต้อน พอใส่มือให้ถือไว้ ใส่มา บัดนี้ ดูราเมธีท่านผู้อยากฟังผลงานนิทานเขาดอกคนข้า ลืมกินเต้าแล้วลืมหมา เจ้าหัวหลานสิได้กล่าวเว้า กล่าวเว้าละจาต้านในต้านยืน เอาจนจบตลอดสิ้น ภาคหนึ่งบ่มีสอง เพื่อฉลองศรัทธาผู้ที่เพิ่นน้อใจกว้าง เปรียบคือพวงมาลัยแย้มละแซมผมมาทรงเกศ จานทองเพชรแจ้งข้อน้อย ข้อน้อยประพันธ์ขอเติมพญาว่าแม่เอ้ย พัตตากา ยาสวาภิบาล หาบอัตตาดอกสาบง พี่นี่จงกระใจจิต จิตอยากเอาผัดนังสอน ขอเป็นคนพระนังคำ ไปเอาฟืนปากน้ำกำนะ เอาสิเป็นบาปเป็นกรรมเนอ เกิดหิดกัดเจียนละตนอายสิรับรอง ขอแต่ทั้งฝ่ายน้องกะมองมนกันในอก คันแม่นตกลงใจกะส่วนบุญดอกของอาย สายเสขันอาสาเลี้ยง จนชีวังเจ้าชีพปน ขอให้นางนั้นหลุดตนบ่าว ที่ใส่เบิ่งก่อนน้อง ก่อนท่อน้องบ่เดียวนี่พี่มักแฮง แม่นเสียดามาเด้อดาแหง กะคืนดาดอกตามใจ ดาจังใดก็ดาเลย บ่มักแฮงแต่ตอนเจ้า ขอแต่เป่าเหียข้าง ปากเขานั่งบ่ได้เก ย่านตั้งแต่เจ้านั้นหลุดหนี เพราะว่าเหียของงามให้มันเบิ่นได้ก็บ่ติงว่าแม่เอ้ย เจ้าผู้ปิงกิ้งแก้มบิดแนมเบิ่งกันมาโดน อ่อนหลุดตนสงสารบ่าวพี่ชายแน่นอนน้อง เหลือตั้งนั่งสี่ขันของ อดไข้จ่ายบอกพี่ เว้ากับเจ้านาอีหลี บ่แม่นเว้าคันเล่นเล่น เห็นน้องสาวอยู่ใจใจ อยากเยี่ยมสอน ตอนเสนียนนาง ยับมาใกล้ๆ พี่หล่า อย่าไปอยู่ไกลเลยเถาะ มันฝนตก ยับมาใกล้ๆ กันพี่ก็ได้ดอก สิไปหาย่านกันเลยเถาะ นิ มเอ๋ย มนุษย์ใต้ลุ่มหล้า มีเกิดแก่นอเจ็บตาย บ่ว่าไผก็ตามเด้อ ฮอดวันจึงตาตั้ง ฮักหรือซังก็เพียงนั้น สวยหรืองาม ขี้ร้ายใหญ่ไปบ่อนเดียว ตลอดสิ้นบ่เหลือไว้จักหนึ่งคน ย้อนว่าเกิดในเบื้องต้น จึงปวนปันในตอนปลาย นายก็ไปพ้อนายราษฎรก็ตามถอน มิแม่นมีเงินเป็นฟ้อนฟ้อน ทรัพย์สมบัติอันนั้นนี่ แม่นสิทุกข์เสกเวกเสวนา ก็ตายจ้อยดอกมิงมอน ฟ้อนโลดเด้อเด้อ ไผอยากฟ้อน ไผมักม่วนก่อนไฟเผา เมาโลดเด้อ ไผอยากเมา เมาจนเซ จนว่าหัวลาน้ำ บัดว่ายามนอตายแล้ว สินอนค้างมิดสิลี และคุณโยมเอ๋ย เพิ่นว่าเหล้าอยู่เมืองผี มันบ่มีเด้อหมู่เจ้า อย่าฝันพอง ว่าสิเจอลำนองอยู่ นอเดิมนี่ สุขพระเลิกเบิกตั้งฟังนิทาน อย่าฟ้าวบ่นล้อไปโดนหนัก สิพ้อกำลังจ่อว่าหมออ้อมนะ คอยแต่ฟังเอาถอนละฟังก่อน ฉันได้ว่าอยากให้ชาวประชาคันพี่น้อง คันเฮาได้ดอกแตงตาม อยากให้ข้ามแม่น้ำโอกกะแองนอสงสาร อยากให้ไปนิรพานบ่อนบ่าวองค์เพิ่นไปแล้ว แนวว่าคนเฮานี่มีเกิดแก่นอเจ็บตาย บ่ว่าชายหรือหญิง คันเที่ยงจริงบ่มีพ้นนะ วนอยู่ในเวียนเกี่ยวกองกรรมกองกิเลส อยากวิเศษคันกว่าบ้าน คันดีล้วนว่ากว่าคนนะ คำว่าโจรเนาะจนนี่ ได้ยินเสียงกะย้านสั่น คำมั่งมีว่านั้นบ่เคยพ้อ กะอยากเห็น ไผกะปรารถนาเว้นหนีจากดอกความทุกข์ หวังแต่ความผาสุก ผู้สุขคนดอกตัวทาน โยมได้ทำเนาะบุญสร้างอุทิศทานเพื่อเผยแผ่ อุทิศทานไปหาแม่บุญหนาสอยรัก ผู้เป็นแม่ ผู้เป็นญาติเนาะพี่น้องผู้ตายแล้ว มารับบุญแม่กะอยู่ โอ้ โอ้ย โอ้ โอ้ โอ้ย โอ้ย น้อเด้อ มาบัดนี้ฉันสิเทศนาเข้า จับสำเนาเข้าหน้าที่ จั่งว่าอ่อนซ้อนเด้ ได้ยินอม สิกลับกลายเป็นแมวป่านายแต่กาดำมือ สิกลับปิ้นเป็นนกยังนะ อัศจรรย์ตั้งแต่สร้าง สิกลับกลายเป็นควาย นายคันบวย สิกลับกลายเป็นค้อนนะ นอนบ่ฝันพอดีว่าท้องดีสิเป็นกลัว คิดอยากหัวอยู่บ่แพ้แห่งยามยิ้มแห่งหน้าบิง พี่ชายแต่งเครื่องเอประสงค์มักน้องสาวปาย คิดอยากอายคนเนาเหลือ เมื่อได้ฟังเนาะคำเว้าละ แนวว่าเคยกินข้าวสิให้เซามากินแกบ ไผสิแซ่บล้วนแต่บาด แสนสิเอิ้นกะบ่ฟังนะ นางจึงไขคำต้านขันต่อเบิดขยาย พี่บ่อายคนลือ จั่งได้จาดอกความนั้น อันที่แนวบ่อนคันบ่หอนกลายเป็นบัวเบี้ย ผักแคนาบ่หอนกลายเป็นหมากบวบ ขวบหนึ่งมีกี่ร้อย อีกเดือนนั้นดอกท้อได้ พี่มีที่ยาเอ้ย น้องนี่เอาคันบ่ได้ เพราะเฮาใหญ่มานำกัน แม่นสิผิดพงพัน พ่อแม่นางเป็นคนเลี้ยง เพียงแต่คำว่าน้องอ้ายก็กินใจฮอดเสียเตียงละ ละพี่เอ้ย พี่ผู้บ่รู้ดอกความจริง สิว่าเฮาเกิดบ้าอย่าจาเว้า บ่แม่นแนวนะ ซื่อว่าเป็นน้องแล้วสิกลับกลายเป็นเมีย มันสิเสียตำลึงทอง พี่อย่าจาแถลงตานนะ น้ำปีขานแม่นเสียโค้ง ปีมาลูกแม่นงูใหญ่ ปีละกาแม่นน้ำไก่ อันที่ปีวอกนั่นน้ำเอิ้นว่าอีหยังดอกพี่เอ้ยละ ให้พี่ตองเบิ่งบ้าง นางบ่แม่นปีจอ พอสิจาฮู้จักความบ่ ห่วงพอปานเบี้ย คิดแน่แม่ หรือของมองหรือด่างข้างหรือคือ อย่าให้คนเขาลือเว้าในทางขี้ร้าย เซาเว้าเอ่ยผะเดียงดอกพี่เอ้ยนะ ถึงพี่เป็นลูกเลี้ยงของแม่วัลลภา พัตตกะฮักในน้ำน้องพี่ชาย คันคือเว้า ยังสิเอากันได้ ไทเฮียนเดียวข้าวเหนียวกองละ แม่นสินอนผู้ละห้องกะกินข้าวดอกห่วมพางละ หาเที่ยชาวเทพฟ้าเพิ่นบ่ลงโทษสิถืกไผ ให้พี่ตองให้มันคักคิดให้ดีดอกเสียบ้าง อย่ามาค้างคือเจ็บต้อง เอาบ่ยาสิแก้ของ เอาบ่ยาสิแก้ค้างน้องสิให้ค้อนตอกสิว บ่แม่นเก๊กเล่นงิ้วสิมาเล่นดอกนอกโลงนะ น้องขอโกงไปตามเรื่อง ย้านแต่เรื่องกระจายไป พ่อปันใจก็มาเลย คันอยากค้างคือเจ็บท้องละ อย่าหวังของสิได้แอม มันผิดข้องเจ้าฮู้บ่ ถึงสิลูกต่างพ่อ ถึงสิลูกดอกต่างแม่ นางก็ถือว่าเป็นอ้ายเสมอท้องบ่เมียเดียวดอกพี่เอ้ยนะ อย่าสมาดอกเว้าเกี่ยว กลายเป็นเกี่ยวดอกหลายคม ให้พี่เป็นคมเดียวอีกต่อกันดอกกับดำนะ สันสาดน้ำต้มเหลี่ยมไว้ สันสาดไฟต้องฮ้อนวู ฮู้ว่าผิดแล้วอย่ารู้ บ่แม่นควายดอกบักตู่ ขอให้ฮู้หอมดอกหอมไทยดอกพี่เอ้ยนะ เว้าให้ฟังเพียงส่ำนี้ พี่สิเคียดก็ตามใจ พัสกาคนเคย บ่สะอ่อนดอกคนยอง นางบ่เป็นดอกขอนข้าง สิขวางทางห้ามพี่ไต พัสกาคนเคย บ่แม่นบอด บ่แม่นบา พ่อสิให้ดอกพี่ชมนั่นละนา อย่าจาเว้าพี่นาง โอ้ย เดิม บ่ส่งคือติล่ะเดี๋ยวนี้ สิส่งคือได้จังใด มันส่ง แม่นว่าพี่สิเป็นลูกเลี้ยงของแม่วัลลภา พัตตกาในน้ำนองพี่ชายคือเว้า บ่อยากอายผู้อยากอายคนแน่ติ สิเว้าหยังก็คิดเบิ่งแน่แม่ คิดคักๆ เบิ่งแน่ คนฮักคนมักกันสิไปหาอยากอายผู้อายคนอีหยังเนาะแม่เนาะ มันสิเป็นอีหยัง มันสิผิดอีหยัง ผิดกฎหมายอีหยัง คนฮักคนมัก แม่นสินอนคนละห้องก็กินข้าวร่วมพา หาแต่ชาวเสพฟ้าเพิ่นบ่ร่วมเป็นใจนั่นเด้ เสด็จ คุณพี่ โอ้ย สิไปเว้าไปกว้างไปไกลปานนั้น เอาเฉพาะในครอบครัวของเฮานี่ล่ะนาง หยับมาใกล้ๆ กันพี้โลด อีแม่ก็สิมา สิหยับมาใกล้ๆ ได้จั่งใด อาจสิว่าลูกกัน เฮาทั้งสองคนนี่ถืกกัน แต่แล้วเรามาฮอดบ้านฮอดซองนี่เนาะ โอ้ โอ้ โอ้ย มาเป็นไปทั่วแท้ พี่ข่อยก็ได้ ไปหาเว้าแนวนั้นแนวนี้ คือสั่งเป็นบ้าแท้ เอาสิไปเป็นบ้าจั่งใดสินี่แม่ เดี๋ยวนี้อายุสิพอ 30 โอ้ย แล้ว เป็นนายเนาะ ก็ย้อนพ่อบ่เอาลูกเอาเมียละยาย สิไปเอาจั่งใด มักไทเฮือนเดียวกันแม่นนะยาย ข้อยก็ เบิ่งไว้พอแฮง หลงเคารพ เคารพศรัทธา หลงย่อง หลงย่อ หลง โอ้ย เคารพนับถือ อันใดก็ได้ อันใดก็อ้าย อันใดก็พี่ เออ บ่คิดว่าอ้ายว่าพี่สิคิดจั่งซี้ เอ้า มันก็คิดตั้งแต่ดนแล้วเด้ ของก็บ่ มันแม่นสิคิดมื้อนี้เด้ มันคิดมาตั้งแต่หลายปีแล้วเด้นี่ แต่ว่ามันของก็มีโอกาสสิกล้าเว้าซั่นดอก มื้อนี้มันสุกงอม เออ เอาง่ายๆ ซะ ความรักมันสุกงอม เออ ถึงวางถึงหม่องแล้วล่ะว่าติ เลยกล้าเว้าว่าติ โอ้ย ก็แม่นบักโม่แตกแล้วเด้ เดี๋ยวนี้ก็ได้ เดี๋ยวอีแม่เรามา เดี๋ยวอ้ายสิเว้า ฮู้อยู่ แต่ว่าผู้อื่นเขาสิทำใจได้บ่ ว่าก็จักแล้วเนาะ หาคิดหามักแนวจั่งซี้ แนวบ่แม่นแท้ ห้ามส่งคืนเนาะแม่เนาะ สามาตาฝ่ายว่าผู้เป็นมารดากลับมาจากทำการกิจ ไม่คาดคิดว่าลูกทั้งสองจะไม่ปรองดองกันเหมือนทุกวันที่ผ่านมา เห็นภัททกาสนทนากับผู้พี่ชายเช่นนั้นจึงออกเอ่ยเผยวาจาขึ้นไปว่า เป็นจะไดน้อภัททกา ปัดยามเว้ากับอ้ายเจ้าคือจั่งทรงหน้าบูดแท้นาง บูดบ่บูดตั้งแต่หน้าบัดยามเว้าบ่ม่วนหูแท้ อ้าว สิได้ม่วนหูได้จั่งใด อีแม่เจ้ามาเบิ่งในเป็นหยัง เจ้าได้ยินบ่ เจ้ามาแต่โดนแต่นานส่ำใด มายืนฟังสูโสกันอยู่นี่คราวหนึ่งแล้วเสียงขวมทางไปพุ้น แม่นเว้ากันเรื่องหยังคือจั่งส่งเสียงดังแต่ซะเด้อเดี๋ยวนี้ โอ้ย บ่เสียงดังจั่งใดแม่ เดี๋ยวนี้เฮือนเฮาเลี้ยงไก่โจรไว้ตั๊วอีแม่ เลี้ยงไก่โจร จ้า เห็นแต่อยู่เฮือนแม่หนานี่ติล่ะ เป็นหยังแม่ ยังบ่เห็นติเคลียร์อยู่นี่ อยู่ข้างหลังเนี่ย มันดื้อมันมึนอุปมาประไมยคือไก่โจรนี่เด้อเดี๋ยว เนี่ย ไผแม่บ่ได้เลี้ยงจักเทื่อ บ่แม่นไก่เฮือนอื่นติ โอ้ย คันว่าเป็ดแม่ไข่ คันว่าไก่แม่มันก็ยังอันคอยย่างยะยะย่างย่างไปอยู่เด้ เออ แต่ว่าอันนี้ไก่โจรแม่นเป็นตาซัง ยังมันมึนทึน เออ มันหยาบ ไก่ผู้ใดอยู่เนี่ย โอ้ย ก็ไก่เฮือนเฮานี่ล่ะอีแม่ ไก่เฮือนเฮาบ่ได้ใส่ นั่น แม่บ่ได้เลี้ยง นั่น เจ้าเห็นบ่นั่น ฮะ เห็นบ่นั่น เอ้า ก็อ้ายสูตัวหั่นจะได้ไปว่าไก่โจร นั่นล่ะ อุปมาประไมยเปรียบเทียบคือไก่โจรนั่นล่ะ มันดื้อมันมึนแหละเดี๋ยวนี้ โอ้ย เออ มันบอกบ่ได้ ใส่บ่ฟัง เดี๋ยวนี้ว่าอ้ายใส่เจ้า ของเปรียบใส่ไก่โจรว่ามันหยาบมันดื้อมันมึน จั่งซั่นตั๊วแม่ สิหยาบสิดื้อสิมึนสาย แม่ก็ว่าลูกแม่บักเมธิยะผู้หนึ่งนี่ตั๊วว่าเว้าง่ายฟังความกว่าหมู่หั่นน่ะ โอ้ย จะได้จะว่าอ้ายเจ้าของเว้าหยาบเว้ามึน ก็บ่ได้ว่าดอก เดี๋ยวนี้เหล้าก็บ่กิน บวชก็บวชแล้ว บวชเรียนเขียนอ่าน นั่นตั๊ว เออ มาแล้วสึกออกมาก็ฮู้จักภารกิจการงาน เฮ็ดเวียกเฮ็ดงาน หลังสู่ฟ้าหน้าสู่ดิน ข้อยก็ย่องก็ย่อลาวอยู่ดอก อ้ายน่ะ แต่ว่าแนวเดียวซะเด้อีแม่ แนวใด แนวลาวมักลาวฮักนี่ล่ะ มักฮัก จ้า ฮักไผ ฮักข้อย ฮะ อะ แม่นหยังก็ฟังบ่ชัดว่าหั่น เดี๋ยวนี้เจ้าฮู้จักบ่ ลาวอยากได้นางลูกนางเมียพะนะอีแม่ อ้ายมึงนี่อยากได้เมีย เออ ทีแรก อยากได้ไผบัดนี้ อีใดบัดเนี่ย เอ้า สิได้อีใดวะติ เออ อีนางพัด อีนางพัด จ้า พัดใสน้อบัดเนี่ย อีพัทกานี่ล่ะ ฮะ ฮ้องแฮงเด้อเนาะ อีหยังก่อ คนมัก คนมัก อีนางพัทกานี่ล่ะอีแม่ อีเว้าอยู่เนี่ย ก็อีเว้า โอ้ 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 มึงเว้าเล่น คือเว้าอีหลีอยู่เนี่ย นางอยู่เนี่ย ก็เว้าอีหลีตั๊วอีแม่ ทีแรกข้อยก็ตกใจ ข้อยก็หือคือเจ้า ข้อยก็หือแฮงๆ คือเจ้าล่ะ เออ ข้อยก็เลยว่า โอ้ โอ้ อีแม่ฮู้จักนำไป ลาวว่าบ่ทันได้ฮู้จักพะนะ เจ้ารับได้บ่อีแม่ ลาวมักข้อยเดี๋ยวนี้ลาว เว้าอีหลีติเดี๋ยวนี้ ข้อยบอกว่าไปมักสาวบ้านโคกแน่ สาวอยู่พิณอยู่พาบ้านโคกแน่ มันแม่นอีหลีติเดี๋ยวนี้แม่ ครับ เอ้ย เดี๋ยวนี้ผู้อื่นก็บ่มักก็บ่ไปพะนะอีแม่ บ่แล้ว บ่ได้มัก โอ้ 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 อ้ายสิเว้าอยู่นี่ สิจีบอยู่นี่ สิเอาอยู่นี่พะนะ เฮียนเดียวกันนี่ล่ะ เออ เกิดฮักเกิดมักมาโดนแล้วพะนะ ลาวว่า สูมาเว้าให้เบาหวานกูขึ้นแท้บัดนี้เนาะ จั่งใดจะสิมามักน้องเจ้าของ แม่แม่นว่าแม่นอีนางมันเว้าหยอกแม่ลิ้นซื่อ มันแม่นอีหลีติเด้อเนี่ย แม่นอีหลีล่ะแม่ เดี๋ยวนี้เฮาก็สิกล้าเว้า เดี๋ยวนี้มันต้องก็สิสุกงอมคักมื้อนี้ล่ะแม่ ตาย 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 โอ้ย หน้าด้านคัก แล้วก็สิว่าหน้าด้านก็ว่า ผู้สาวบ่อึดบ่อยากจะได้สิมามักน้องมักน้อง โอ้ย มักนี่ล่ะแม่ เจ้าเห็นดีนำบ่เดี๋ยวนี้ คันเห็นดีนำก็โอเค แล้วเป็นหยังเด้อนี่ สิเห็นดีจะได้เนาะ สิมามักน้องมักนุ่งจังซี่ ไทบ้านไทเมืองก็เว้าพื้นนินทาขวัญหั่นตั๊ว โอ้ย เขาเจ้าเว้าพื้นโลด บ่กี่มื้อก็เซาดอกแม่ อันผู้แสบผู้สาวบ่อึดบ่อยากแม่หาไว้ก็คือบ่ไปเอา ทางใดอีกบัดนี้ อีต้อยทางขาโคกพุ้น ต้อย โอ้ย เซาฟังแต่ซื่อก็พอแฮงแล้ว บ่ได้ไปมักทางอื่น มักเฮียนเดียว โอ้ กันหนีแต่นี่แม่เดี๋ยวนี้ โอ้ย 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 มาเว้าแต่นาย สิไปหาเว้าไปแนวนั้นแนวนี้แล้วแต่เนาะ ตกลง เจ้าเก่านำคืออีแม่โลด เป็นหยัง เอาจั่งใดล่ะเดี๋ยวนี้ เอา เอื้อยต้อยนั่น ลาวฮู้จักความคือหยังนี่ตั๊ว ต้อยแบบใด ข้อยเห็นแล้ว ลาวมักรับผู้เฒ่าแก่นั่นแก่นี่ ผู้เฒ่าไปฟังเทศน์ก็แม่นอันเอื้อยต้อยต่อไปฮับก็ได้ โอ้ย อ้ายก็บ่ได้มักผู้นั้นเนาะ บ่ได้มัก ไปบุญบ้านใดไปเบิด เล่าบ่เล่าก็ไป อีแม่ลาวมักจั่งซั้น บ่ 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 อ้ายบ่ได้มักเอื้อยต้อยดอก มักใครเฮียนเดียวกัน นี่สิไปหาเว้าไปตัวทิพย์ตัวแดนแล้วเถาะ ส่งสวัสดีพระคุณท่าน กาดนางจานดองเฒ่าเกียงยุม พ่อแม่นและพี่น้องที่มาจองกานางฟัง มื้อนี้เป็นกะมื้อตั้งได้สร้างก่อในกองกาละ โยมกะมางดอกในงาน นางสังอ่องดองซออันเน ด้วยกินใจที่ไม่มันละ บางคนแก่นดอกมันแก่นนะ โอ้ย นิมนต์พระมาสำแดง แข็งทางเสียงและวาดเว้ากะยมเฒ่า นางปานุม จังว่าเถียงกันแลก เริ่มได้เบญจางคำบันเดน โยมในกราบลงเนาะสามครั้งนะ เอาแล้วมาฟังพวงดอกฉันแล อย่างนวลแลงดอกหลบลาย เกียนการงานดอกมากล้นกะยมเจ้าได้ลางใน มาในงานละเมืองนิ่งมีกินใจอย่าประมาท เกิดมาในน้องชาตินี้ พอบุญสร้าง ตั้งแต่หลังละโนอยู่ โอ้ แม่ครัวเอาหยังใส่ให้สันเนาะบัดนี้แม่ คือจั่งทรงว่ายากไปหน้าติ บัดนี้นะ ในตอนนี้นะ อันสัจจันหลายนี้ อันสัจจันตั้งแต่เล่า ให้มางกินมางกะเมา จั่งแม่นเหล้าดอกสันเสือ ให้คนกินคนกะลอม เหล้าเอ้ยเหล้าจั่งแม่นเมา เอ้ยนะ ดอกกินเหล้า สร้างเวรแม่งจนตาลาย เกิดแล้วตายจักสิหน บ่อยากฟังดอกคำนี้นะ แสนเต็มเตียงดอกเอาหายนะ โอ้ย ฟังลูกชายดอกเว้ากล่าว โลดน้ำสาวมอดลอยได้วนเกี่ยวอยู่หนึ่งสองนะ ฟังเอ้ยน้องเอ้ย ฟังดอกบ่มองนะ สร้างในปางหัวมันดังนะ วอกระกังดอกจองโกน แม่นอีกอย่างเอ้ย เป็นเปียงใจนะ มองพิงไฟสังกายแหมนะ คิดอยากหวังดอกแหงแหง พอปานมางเสียงแข็ง นี่ละน้องเปิ้นวาง อยากกินแกงบัดเทิงปิง อยากกินปิงบัดเทิงอ่องนะ จังแม่นเกียดดองกันดอ ฟังคำเก่าลูกสาวไปนะ วางพี่ชายมากวนมังคิดอยากตายให้มันเลี้ยวนะ พ้องปั่นแก้วละเมาเหล้า เสียงนวงเนี่ยปองดงเดียงนะ โอ้ย จักแม่นเสียงบ่เติงมองอยากฮ้องให้เท้าตายนะ เพิ่นว่านางสาวมักพี่อ้าย พี่อ้ายมักนางสาวตน คนกะลึงดอกพวงแหง มาสร้างเป็นดอกไปแดงนะ ปุงมากันกับลูกไผ่ ไผ่ได้ยินแล้วกังเฮย แม่เฒ่ามักกับลูกเขย ลูกเขยมักดอกแมงเฒ่า ไผ่กะเว้าว่าเลื่อนกองนางลางพี่ชายกันมักน้อง พึ่งสิ่งเกินดอกมีมาง แม่นอีหยังดอกผ้าจา จังได้มางดอกหาเว้า แมงเกิดมาอ่องจนเฒ่า จนสิตายคือเขาว่า ผีปราสาทถามหามื้อละเจ็ดแปดเที่ยว ได้เจิงพ่อแม่นเตื้อเดียวแน่ โอ้ย สร้างบ่ย้านดอกปังเดียว แต่ลูกแมงมีเตีย วันละพระสุราคิดอยากตายดอกเศร้าวาว คำบอกหวานอย่าเว้า คำบ่ดียังหาว่า มีที่อย่าเป็นพังตา พัทธกานี่แม่นน้องเสี่ยวได้ดอกจังใด แมงบ่เห็นกันดีได้ฝืนจางฟ้าสิแลง คันสิหังดองสิแปง ก้อยแพงดอกจังน้องอย่าไม่เกี่ยว แม่นเฮ็ดเมีย นี่ละน้องเจ้าอุปมาดังดอกเขาเหีย แมงอักเล่าเอามาบ่ง โอ้ย เจ้าหากคือ ดอกหมาหลง แม่ฮักจุงกะใจเลี้ยงนะ พินกองเมืองแม่บ่ย้าน เพชรโบราณแม่ขึ้นเลี้ยงดอกเบิ่งแยง พ้องจะมอมดอกปากแห้ง อีกปากเหงาดอกกลางโกงนะ เจ้าสิโง่ละขึ้นกาด แม่นผู้ใดดอกสอนนอ เมียงบ่อนน้องละแถวนี้ ลางพี่ชายเยาน้องดอกสาวห่วมนะ ถามจากความเบิ่งก่อนนาง เลยมียุงให้ร้องจางนะ แม่นผู้ใดดอกเห็นมาง แม่นสิถามบ่มีจอยนะ ส่วนว่าตรงดอกของข่อย วันละปางโพดดอกใจอ่อนนะ เจ้าหัวล้านผู้สวมบทบาทนี้ บอกคือปองกะสร้างเป็นละน้องอยู่ จั่งซั้นละเมธียเอ้ย เจ้าได้ขึ้นชื่อว่าเป็นผ้าตาภัตตาการนี่แม่นน้องสิเอาได้ดอกจั่งใด แม่บ่เห็นดีได้อย่าฝืนจ๋า ฟ้าสิแลง คันสิฮักหรือสิแพง ขอให้แพงจั่งน้องอย่าหมายเกี่ยวแม่นเฮ็ดเมีย เปลี่ยนจิตเปลี่ยนใจ เซาเว้าเซาจ๋า นับตั้งแต่มื้อนี้เป็นต้นไป ไปหามักฮักผู้อื่น บ่เห็นดีนำติแม่ ว้าย สิมาเห็นดีนำจั่งใดเนาะ ไทเฮือนเดียวเอากันกะเว้า คนก็เว้าพื้นนินทาขวัญหั่นตั๊ว บัดนี้ เสียใจดี จั่งแม่นเสียใจแฮง เพราะปานเสียไว้แดงๆ ตั้งล้านหมื่นเด่นนอนนะ จั่งแม่นขม จั่งแม่นเอิน จั่งแม่น จั่งแม่นสมนะ เพราะปานต้มอ่อมมะขามนะ เดี๋ยวน้ำอ่างแก้ว ว่าสิอาบให้เย็นคิง ปิ้งบัดลอยมากัด เฮ็ดจั่งใดสิลงได้ เจ็บอกเด้ปานไฟไหม้ เจ็บใจเด้ปานฟ้าผ่า เน้นนอนนะ เพราะปานนอดอกหญ้ากลางได้ ทั้งตีนนอโม นอโมได้เก่าอ้อมจั่งค่อยเซา นะ เขาเจ้าของมีอยู่เล่าหวังว่าสิตักตำเนื้อ เพื่อเอาหำมาเกี่ยหมู คันเศษเหลือได้เกี่ยมาเนื้อ ป่าเจ้าของมีไว้หวังสิแกงดอกปิ้งกี มันสิผิดดอกโย น้องแต่เพียงเสื้อน เสื้อนแต่กายนั้นบ่แม่นนำ ธรรมโบราณเพิ่นว่าไว้ ว่าให้เกี่ยวใกล้ๆ อย่าไปเกี่ยวแสวงไกล กินไวๆ แต่ยังอายอิ่มดีดอกพี่อ้วน เจ้าของสวนหัวจักอ้อมนะ งัวควายได้สิกะลองเน้นนอนนะ ถือว่าซอกซ้ำสอง ได้ลูกสาวแล้วบ่แล้ว บ่แล้วเลยเคยนั้นมาเติมน้ำ ไผสิว่าล่วงล้ำเกินฮีตประเพณี เพิ่นเห็นดีมาแต่ไส จั่งได้จาดอกคำนั้น ขันก็ว่าขัน บวยก็ว่าบวย บวยก็ไผสิว่าไปเป็นอื่นเด่นนอน บ่แม่นเพื่อนน้องก็ฮู้แต่ว่าน้องแต่เนาทองนะ ผู้ละกันนะ คันแม่นทองเดียวกันนั้นนะ สิบ่ว่าใดเลย ลูกสิเฉยบ่ยอมจา เอ้ย ไปเสียสิ้น ที่มันกินขัดกันนั้น คือวงก่อกับเสือนอนละ ชื่อว่าความดอกหักคอ เพิ่นหากถือกีดขัน สำคัญยิ่ง อยู่ที่ใจ แม่ เดี๋ยวนี้ห้ามบ่อย่าด่าบ่ฟัง ห้ามบ่อย่าว่าบ่ฟังล่ะแม่ มันบ่แม่นน้องก็สิมีตั้งแต่มื้อนี้เด้แม่ แต่ดนแล้วเด้ ตั้งแต่หลายปีแล้ว มันยังบ่ทันได้กล้าเว้า เอาป๊าด มื้อนี้มันก็เลยกล้าเว้าซั่นเด้แม่ คันมันเว้าแล้วก็เลยเปิดอกคุยกัน มันแล้ว มันส่วงซะซั่นดอกว่า บ่แม่นว่าคิดมื้อนี้มื้อหนึ่งมื้อเดียว บ่ คิดมาแต่ คิดมานี่โดนเติบแล้ว ครับ โอ้ย มันมาเสียงสนข้อยดีแต่บัดนี้ยาย นอนเบิ่งนอนซ้อมอยู่นี่ตั้งแต่ดนแล้วเด้ เดี๋ยวนี้แม่ ซ้อมน้องเจ้าของเนี่ย ครับ โอ้ย นอนเบิ่งแต่ดนแล้ว ซ้อมเบิ่งแต่ดนแล้ว เจ้าสิเฮ็ดจั่งใดอีแม่ เจ้าอย่าใจอ่อนเด้อ อย่าฟังความลาวเด้อ แต่เก่า แต่เก่านั่นเจ้าเว้ากับลูกชายนี่เจ้าใจอ่อนโลดเด้อีแม่ เทื่อนี่จ้างแม่ก็บ่ใจอ่อนดอกนาง มึงมั่นใจกูโลด เป็นจั่งใด เดี๋ยวนี้แม่ทิยา ครับ คันเทื่อเกิดแม่ว่าบ่ให้เอาเด้ คันบ่ให้เอาติ เออ เอา คันบ่ให้เอาติ ตอนนี้ฟ้าฝนชลธากำลังสิลงนี่แม่นบ่ซั่น เออ อ้อยก็หลาย นั่น มันก็หลาย นาปังก็สิเกี่ยวเด้ เออ ผมก็ว่าไปเกี่ยวแล้วบัดนี้ เอาบ่เกี่ยวก็สั่งหัวปอด มาหยังรถเกี่ยว บ่เฮ็ด บ่อยากเด้อล่ะ บ่เฮ็ดก็สิบ่มีผู้ใดไปคุมคือเก่าหั่นล่ะ สิบ่เฮ็ดได้งานซุมนี่ ฮะ สิบ่เฮ็ดงานซุมนี่ เจ้าไปเฮ็ดรถกับน้อง เอาเว้าจั่งเว้า บ่ให้เอาน้องนี่สิขัดผักเขา ขัดผักเขาแล้วบ่เฮ็ดหยังล่ะอยู่นี่ เวียกก็สิบ่เฮ็ด บ่เฮ็ดหยังจักอย่าง เอามาตะนายแต่บัดนี้ นอนอยู่เฮือนนี่แหล้ว สิมานอนแซ่กินอยู่เนี่ย ครับ โอ้ย มาตะนายแต่ยายมันข่อยหลงเอามันมาเลี้ยงแต่มื้อเหือ เอา แต่ว่าผมก็เบิ่งซ้อมเบิ่งแต่หลายมื้อหลายเว็นนั่นล่ะแม่ แต่หลายเดือนนั่นล่ะว่า คือเห็นนั่นพี่น้องเจ้าติมาขี่รถแทดไปแทดมายามมื้อเช้ายามมื้อแลงแม่แม่ ขี่รถแทดไปแทดมา ครับ มอเตอร์ไซค์นั่นติ ครับ มอเตอร์ไซค์แม่แม่ดังแฮงๆแม่ โอ้ บักแหล่ หลานเจ้าติ บ่แหล่ พุ้นข้ามทางเลี่ยงไปพุ้นน่ะ ผู้ใดอะ ฟังทางบ้านตะน้อบักแหล่ บักแหล่ เออ ลูกหลานเจ้าคือผู้ใดก่อน บ่แล้ว สิลูกหลานแม่แต่ใสมันมาวนอีนาง วนหยัง วนมักนี่ล่ะ มันมาเล่นอีนางอยู่นี่ 8 เดือนแล้วเนี่ย โอ้ย สักลายเต็มตัวนั่น เออ เสื้อก็บ่ใส่ โอ้ย นั่นล่ะ เมื่อก่อนเห็นอุ้มไก่อยู่หลังพุทธมณฑลพุ้นน่ะ พุ้นน่ะ เออ โอ้ย นั่นล่ะ ผมก็เลยว่านั่น มา หัดพัตตาการนั่น เอากับผู้อื่นนี่เป็นจั่งใดน้อ แต่นี่ผมก็นอนคิดอยู่เด้แม่ เดี๋ยวนี้ก็ได้ โอ้ คิดนำน้องค่ะ เกิดแต่ว่าเอากับผู้อื่น เอากับบักแหล่นี่ บัดคิดนำเขา คิดนำเขาแหล้วเนาะแม่ เอา เจ้าลองยกเหตุผลให้แม่ฟังเบิ่งจักข้อสองข้อเด้อ เกิดแต่ว่าแม่ให้เอากับเจ้านี่สิเป็นจั่งใด เอากับผู้อื่นมันสิเป็นจั่งใด โอ้ เดี๋ยวนี้นั่น คันแม่นั่น ให้ผมนั่น ให้พัตตาการเอากับผู้อื่น จั่งซั้น จักเขาสิมาดูแลแม่ดูแลน้องส่ำใด หาลางเทื่อก็สิฆ่าสิตี หาลางเทื่อก็สิเว้าฮ้ายเว้าหยังให้น้องให้นุ่งให้แม่จั่งซี้ล่ะแม่เอ้ย โอ้ อันเว้าจั่งเว้านี่ สมมุติว่าแม่เอาก็ให้เอากับผู้อื่น ครับ จักเขาสิฮักอีนางส่ำใด แม่น จักเขาสิดีนำแม่เฒ่าส่ำใด ครับ โอ้ หากเกิดเอากับเจ้าเด้บัดเนี่ย เฮาก็สิฮู้จักผมอยู่ตั๊วเนาะ เลี้ยงมาตั้งแต่น้อยเฒ่าใหญ่อยู่ตั๊วแม่เนาะ โอ้ ไปคิดเบิ่งตั๊วเนาะ ผมก็บ่เคยให้ เอากับเจ้านี่ก็ว่าแม่นี่เลี้ยงเจ้ามา พาเจ้าใหญ่ ฮู้จักนิสัยใจคอลูกเต้า ครับ คิดเบิ่งก็คักตั๊วแม่ แม่นอยู่เด้ล่ะเนาะยาย มันมีอีกอันหนึ่งเด้แม่ เดี๋ยวนี้ มีอีกอันหนึ่งอยู่เด้แม่ ก็บ่แม่นว่าย้องลูกชายเจ้าของดอก ก็เห็นมันมาตั้งแต่น้อยเต้าใหญ่เนาะ ฮู้จักว่านิสัยใจคอลูกเต้าเจ้าของเป็นจั่งใด เอาข้อนี้ผ่าน ข้อนี้ผ่านติ ข้อต่อไปเด้บัดเนี่ย ข้อต่อไปนี่ ข้อนี้ก็สำคัญแท้เด้แม่ สำคัญจั่งใดข้อที่สองเนี่ย ซุมื้อนี่เขาเจ้าแต่งกันนี่ บ่มีหลักหมื่นเด้แม่ บ่มีหลักหมื่น มีแต่บักแสนขึ้นพุ้นเด้ ค่าดองนั่นติ ค่าดองนั่นล่ะแม่ คันให้ผมไปเอากับผู้อื่นจั่งซี้ เงินค่าดองสินสอดจั่งซี้ ก็สิเป็นแสนสองแสน ซ้ำบ่หนำก็ทอง ทองก็บาทละ บ่แม่นสิตก 40,000 กว่าบาท บาทละ 40,000 แล้วเดี๋ยวนี้ ครับ แต่ว่านั่น คันผมแต่งงานแต่งการแล้ว เงินทองอิหยังก็สิไปมอบให้เขาหมด ผู้เป็นหนี้เป็นสินก็สิแม่นเจ้าซั่นเด้ หาใช้ก็ได้ โอ้ คันเกิดแต่ว่าให้เจ้าไปเอากับผู้อื่น คันบ่มีเงินคำกำแก้วก็ฮ้องมาหลายแสนก็จะได้ไปหาหยิบหายืม ครับ แต่งแล้วเขาก็สิเอาค่าดองนั่นไป ก็สิเอาค่าดองไปตั๊วเนาะ ผู้ใช้หนี้ก็สิแม่นแม่นี่ติบัด ก็เท่านั้นตั๊วเนาะ ผมก็บ่มาใกล้ซอยแล้ว เกิดที่เอากับอีนางนี่เด้บัดนี้ เอาดอกกับปัตตากานี่ ได้สองเด้งพุ้นแม่ บัดนี่หม่องนี่ สองเด้งจั่งใดบัดนี้ อ้าว งานแต่งงานนี่ เจ้าก็สิจัดงาน งานเดียวนี่ล่ะแม่ เทิงลูกเขย เทิงลูกใภ้ เทิงลูกสาวเท่านั้นพร้อมเด้เนี่ย แล้วบัดนี้ โอ้ ได้ลูกชายแล้วบ่แล้ว เขยซ้ำตื่มนำซั่นเด้แม่เด้ โอ้ เว้าจั่งเว้าอย่างนี้ ได้สองเด้ง ครับ เจ้าสิว่าเท่าใด เจ้าสิว่า 400,000 500,000 เจ้าก็ว่าไปตั๊วเนาะ ทองคำหนักเท่าใดเจ้าก็ว่า ซื้อมาก็เป็นของเจ้าคือเก่าแม่ แม่อยู่นี่คือเก่า โอ้ ฮ้องเป็นแสนก็อยู่นี่ อยู่นี่แม่เนาะ ฮ้องเป็นล้านก็อยู่นี่ อยู่นี่ล่ะแม่ เอาโฉนดจักสี่ใบห้าใบก็อยู่นี่แหละ อยู่นำเจ้านี่แม่ แม่นอยู่เด้ล่ะเนาะ ว้าย ถามอีพ่อเบิ่งโลดต่อ เรือล่มในหนองทองมันจะไปไหนรอด คือเพิ่นว่านั่น ถูกต้องล่ะแม่ คิดเบิ่งคักๆโลด โอ้ สองเด้ง สองเด้ง ได้ลูกชายบ่แล้วบ่แล้ว ได้เขยซ้ำตื่มนำ ครับ ได้ลูกสาวแล้วบ่แล้ว ได้ลูกใภ้พร้อม ได้ โอ้ย ตาหน่ายหลายเนาะแม่ เห็นแต่กาแฟล่ะเนาะยาย ทูอินวันบัด คือแนวส่วน ตกลงบ่แม่ ตกลงบ่ได้ยินจั่งซี้หรอ เข้าท่าอยู่ดอกแม่บัดนี้ ก็เข้าท่า แต่ว่าหม่องแม่เห็นดีก็คือข้อที่หนึ่งนั่นล่ะ ครับ คันแม่ให้อีนางมันเอากับผู้อื่น ผู้อื่นแม่ก็คิดนำ จักว่าเขาสิดีนำลูกแม่ส่ำใด เขาสิมาดีกับเจ้าของส่ำใด เอาจั่งซี้ซะซั่นเมธิยา ครับ เอาก็เอากันซะสูซั่นเนาะ เอา สิบ่ว่าให้เต็มปากเต็มคำเนี่ยเว้ยล่ะ บัดนี้สิขึ้นอยู่กับเจ้าเด้แม่บัดนี้ ฮะ เอา สิขึ้นอยู่นำเจ้า เจ้าเด้บัดนี้ สิเว้ากับปัตตากาแหม เอา แม่เว้าแล้วก็ยังสิบ่ทันแล้วอยู่ติ สิทันแล้วจั่งใด เบิ่งผมเว้าว่าหั่น เบิ่งมีหยังถ้วยซ้ำนำมาก่อนเต็มเฮือนอยู่ ฟาดใส่ผมแม่นี่ แม่มันเสียแม่ไปเว้ามัน ครับ แล้วสิบ่กล้าลงไม้ลงมือดอกติ ว่าซั่นดอกว่า สิบ่ถืกไม้คานมันซะติบัด เว้าโลดแม่ เจ้าเว้าแล้วก็แล้วทันละแม่ โอ้ย มันคิดยากสิเว้านำ ปัตตากา ได้ยินไปอย่างนี้นะ เอา เป็นจั่งใดอีแม่เจ้าเว้ากับอ้าย ข้อยก็คาย่างเมี้ยนเฮือนเมี้ยนซานอยู่ เจ้าของเป็นผู้สะออกมาก็สิแม่นเป็นผู้เก็บคือเก่านั่นล่ะ เจ้าของก็บ่เมี้ยนคือเก่า ว่าติ จ้า เป็นจั่งใดเว้ากันกับอ้าย วางยานี่อีแม่เป็นจั่งใด ตกลงว่าปฏิเสธลาวไป เรียบร้อยแล้ว เรียบร้อยแล้ว โอ้ แสดงว่าลาวก็เข้าใจอยู่ว่ามันเอากันบ่ได้ พี่น้อง อยากอายผู้อยากอายคนว่าติแม่ จั่งซี้ซะเด้ปัตตากา จ้า แม่เว้ากันกับมันเรียบร้อยแล้วล่ะ เป็นมันเป็นเหมาะแล้ว แล้วกันแล้ว บัดเนี่ย แสดงว่าลาวนี่ก็เข้าใจแล้ว เข้าใจแล้ว แม่ก็เลยว่าอยากบอกมึง ว่าจั่งใดแม่ ไปดัดผมลอนไว้ถ่า ดัดผมลอน ข้อยบ่เข้าใจ หมายความว่าจั่งใด เอากะดัดผมลอนไว้ถ่าสิแต่งงานน่ะตั๊วเนาะ แต่งกับไผ แต่งกับบักเมน่ะ เอ้า ข้อยว่าเดี๋ยวนี้เจ้าฟังความลาวซะติแม่ บ่ฟังความข้อยซะติจั่งใด เอา ก็บ่แม่นว่าแม่ฟังคำลูกชาย เพราะแต่ข้างหนึ่งข้างเดียวดอก มันยกเหตุผลให้แม่ฟังหลายอันหลายอย่าง แต่แม่ฟังเหตุผลของมันแล้ว โดยเฉพาะข้อหนึ่ง มันว่าคันแม่นให้เจ้าเอากับผู้อื่น ผู้อื่นกับผู้อื่นผู้ไกลนี่ จักเขาสิมาดีนำแม่ส่ำใด ดีนำเจ้าส่ำใด คันเอากับมันนี่ มันก็ว่าแม่นี่ฮู้จักนิสัยใจคอลูกเต้าเลี้ยงมา พาใหญ่ว่าลูกเต้าเป็นคนจั่งใด หม่องนี่ล่ะนาง หม่องกูใจอ่อนนั่นน่ะ โอ้ เดี๋ยวนี้นี่ลูกชายเว้าจั่งใด ว่ามาจั่งใด เอาใจลูกชาย ก็บ่แม่นว่าแม่เอาใจแต่ลูกชายดอก แม่ก็คิดนำซุกำซุฝ่ายนั่นล่ะ เดี๋ยวนี้แม่ก็ไม้ใกล้ฝั่งนั่งใกล้ห้วย จักสิม้วยดอกมื้อใด ก็ครอบว่าแม่คิดนำลูกนำเต้า หากเกิดแม่บ่ใหญ่บ่ยังนำ ก็พอสิได้มีคนเพิ่งพาอาศัยซะได้เดี๋ยวนี้นะ เอา ข้อยก็บ่ได้ยาก เจ้าก็บ่ได้ยาก คันว่าพ้อผู้มักผู้ฮักนี่ ข้อยก็สิบอกเจ้าว่ามันสิมีคนมาแต่งมาขอตั๊วอีแม่ มันบ่ได้ยากตั๊วเลี้ยงลูกเลี้ยงผัว สิเอาเดี๋ยวนี้ก็ได้ตั๊ว คันสิบ่เลือกนั่นน่ะ เอา มันบ่อึดเด้ล่ะ ผู้มาจีบข่อยอยู่นั่นน่ะ ก็ว่า ข่อยแฮ่งบ่อยากได้ซื่อๆ แต่ว่าข่อยบ่อยากได้เฮียนเดียวกัน เจ้าบ่ย้านคนเว้าพื้นท่านขวัญแน่ติ อันใดก็ว่าเอาเบิด เฮ็ดเอาเบิด ตามจิตตามใจลูกชายเจ้าของ แล้วบ่ตามใจความถูกต้อง เอาแต่ความถูกใจลูกชายเจ้าของ ยามใดก็ยามนั้น มาขึ้น คันว่าลูกชายเว้าอันใดนั่น เอาใจโลด ย้านแต่เขาเครียด ย้านแต่เขาหนี โอ้ย ลูกก็ลูกผู้อื่นต้องเอามาเลี้ยงเนี่ย ซะสิเอาใจมันแท้เดียวเนี่ย มันก็บ่แม่นว่าเข้าข้างแต่ลูกชายดอก แม่ก็คิดนำสู่ก้ำสู่ฝ่าย แม่ว่าเอากันแล้วมันก็แล้ว ดีกว่าแซวบ่มีหลัก ว่าบืดคนมักบัดเสี่ยวบ่มีจ้อยตัวเดียวนี่นาง จ้อยก็จ้อย ตัวเขาบ่ได้แยกนี่ล่ะ เอากันไปอยู่นำกันไป มันก็สิฮักสิแพงกันไปดอกแม่ว่าหั่น อันน่ะ หมู่ข่อยนี่มันบ่อึดดอก เขาอีกิจบาดนำพะวันเขาก็ มันก็เป็นทอม มันก็บ่เอาผัวตัว มึงอย่า มันก็ยังอยู่ได้อยู่ตัว ถ้าเฮียนนี่ก็มีเด้อ มึงอย่าเว้าเด้อ มันก็แม่นตัว เขาเจ้าก็เลี้ยงลูกเลี้ยงหลานเอาก็ได้ตัว มันบ่ได้ยากเด้ล่ะ ก็อย่าสิไปอยู่โฮมเพิ่นเถาะ แม่ก็อยากเห็นหลาน แม่ก็อยากอุ้มหลาน ก็ให้แม่มีแหน่ อันเพิ่นมีหลายคนมันก็ไคอยู่หั่นตั๊ว มันเสี่ยงคือหยังนี่เด้อ แม่เอาผัวน่ะนะ เจ้าฮู้จักบ่ เสี่ยงจังได๋เจ้าเนี่ย หาเที่ยลูกออกมาเป็นจังได๋ มันบ่ได้พ่อบ่ได้แม่ หาเที่ยมันเกเรก็บอกบ่ถูกตั๊ว เอา อันนั้นมันเป็นเรื่องอนาคต แม่ก็เลยว่าจังซี่ เอากันอยู่นำกันไปซะก่อน แต่ว่าคันสิว่าแม่บ่ย้านคนเว้าพื้น แม่ก็คิดอยู่ดอก คิดจังได๋ อยู่บ่ได้กูก็เว้าพื้นคน ไก่คนเว้าพื้นกูเนี่ยมันก็หายกันพอดีตั๊ว ซะแม่นอยากให้คนเว้าพื้นเจ้าของเนาะ ซะแม่นอยากต่อปากต่อความกับคนเนาะ แต่ว่าสิว่าบ่คิดคำคนครหานินทาก็เป็นไปบ่ได้ดอก เฮาอยู่ร่วมบ้านร่วมเมือง แม่ก็มีทางคิดทางออกอยู่ ออกจังได๋อีแม่ แม่เลยว่าจังซี่ คันเกิดแต่ว่าหมู่เจ้าเอากันอีหลี แม่ว่าแม่อยากส่งมันไปเรียนต่อ เจ้าสิว่าจังได๋ หืม ไปเรียนไสแม่ พุ้นแหละ ทางตักกะศิลา ทางหม่องเขาไปเรียนหลายๆ ได้เป็นครูเป็นคันเป็นเจ้าเป็นนายพุ้น โอ้ มหาลัยพุ้นติ เกิดแต่ว่ามันได้ดับได้ดี ได้เป็นเจ้าคนนายคน ก็พอได้มาลบคำครหานินทา ยกย่องสาร ยกย่องเจ้าของขึ้นมา ยกย่อครอบครัวขึ้นมา ได้ดับได้ดี ย้อนลูกชายนี่ตั๊วแม่ว่าหั่น ย้อนลูกชาย โอ้ เดี๋ยวนี้ว่าหมายความว่าให้เอากันกับข่อยแล้ว สิบ่ได้อยู่นำกัน สิส่งลูกชายไปเรียนเดี๋ยวนี้บัดเถาะ เอ้า อันเรื่องอยู่บ่อยู่ก็แล้วแต่สูสิคุยกันเอานั่นล่ะ แต่ว่าแม่ก็ว่าคันเอากันแล้วแม่อยากส่งมันไปเรียนต่อ ลาวเข้าใจไป ลาวสิยอมรับได้บ่ สิเฮ็ดได้บ่แบบนี้แม่ อ่ะ มันสิบ่ได้อยู่ติว่าแต่มึงตกลง ติ มาไปละ มานี่ดูเจ้า เหตุผลดี มานี่ข่อยสิเว้า เว้าใส่กันต่อหน้าอีแม่ แม่นหยังอีก อย่าสะฟ้าวมา ข่อยขี้คร้านเว้าหลายเทื่อ อีแม่ก็สิขี้คร้านเว้าหลายเทื่อ มาเว้าต่อหน้าซึ่งหน้ากันโลด เว้าแบบใดเอา หมายความว่าอีแม่เนี่ย ลาวมีความคิดความอ่าน คันข่อยกับเจ้าเอากัน สิบ่ได้นอนนำกันเด้ สิไปเว้าจั่งซั้น สิบ่ได้กินข้าวร่วมพากินปลาร่วมก้างนำกันเด้ ว่าซั่นสิไปแต่งอีหยังเนาะแม่เนาะ เอาก็แต่งพอเป็นพิธี แต่งสมมุติกัน บ่ แต่งเป็นพิธีบ่เอาเด้ เดี๋ยวนี้ก็สิแต่งเป็นพิธีอะ แต่งกันแล้ว ยามมื้อแลงก็แต่งของให้เจ้าพุ้นไปเมืองตักกะศิลาไปเรียนโลดเดี๋ยวเนี่ย โอ้ย บ่เอาแล้วเนาะ ก็สิแต่งซั่นเนาะ สิไปหาเว้าจั่งซั้น เอาเฮ็ดจั่งใดจั่งสิถูกใจเดี๋ยวเนี่ย เอาจั่งซี่ซะเปียงเทียบ วางได้แม่ ห่อหมกไปนำมันซะก่อน ซั่นเปียงแม่ว่า โอ้ย ให้มันตกลง ให้มันแต่งซะก่อน จั่งว่ากันดอกหม่องหั่น คันเฮ็ดได้จั่งสิเอาตัวเนี่ย แม่ คันบ่เฮ็ดจั่งซี่นี่ คันบ่เฮ็ดมันก็บ่เอานั่นล่ะ ความแม่นนั่นน่ะ เอ้ย แต่นายโพดเว้ย ตกลงว่าจั่งใด เอา คันบ่ไปเรียนหนังสอบหนังสือนี่ก็สิบ่ให้เอากับน้องตัวนี่ บ่ให้เอา แม่ก็บ่ให้เอา อีนางก็สิบ่เอา โอ้ เอ้า คันจั่งซั้นก็ตกลงซั่นแม่ ตกลง ครับ เอา อ้ายตกลงแล้ว อ้ายเฮ็ดได้อยู่บัดนี้ มึงว่าจั่งใดบัดนี้นะ เอา ข้อยก็ตกลงคือกัน คันเฮ็ดแบบเนี่ย แต่ว่ามัน สุดท้ายมันก็ลงหม่องนี้คือเก่าตัวเนาะ มันก็มีแต่อยู่เด้ล่ะแม่ แต่ว่าอัน คัน แต่หยังอีก คันผมไปเรียนจั่งซี้ ผู้ใดสิมาหาเงินหาทองเลี้ยงครอบครัวเฮาบัดนี้ อ้าว บ่ยากดอก แม่กับน้องก็สิคอยกันเบิ่งซอยกันหาดอก หม่องนี้ว่าตั้งแต่มึงนั่นตั้งใจเรียนให้มันได้ดับได้ดี ฟ้าวจบมา มาซอยแม่ซอยน้องซอยเมียเจ้าของ มันบ่ได้ยากดอก อีแม่เคยหาเงินได้มื้อละ 300 400 ข้อยก็สิบอกให้ลาวว่าเที่ยงคืนอย่านอน อีแม่ก็สิเอาดอกไม้มาให้เจ้าห้อย ตายแล้ว จนว่าซอดแจ้ง แล้ว ให้ลาวห้อยดอกไม้ติ ให้ลาวทุ่มเทส่งเงินให้เจ้าเรียนโลดมื้อนี้ โอ้ย บ่ต้องนอน ข้อยก็สิบวกปันกันไปอีก บ่ต้องหลับต้องนอน คันทางครอบครัวบ่ขัดสนอีหยังเนี่ย อ้ายก็สิตกลง หาโบมาเฮ็ดโลดมื้อนี้ เอ้ย บ่ยากอีหยังดอกแม่ ถ้าซั่นตกลงเด้อแม่เด้อ เอาตกลง ครับ เอาล่ะ คันตกลงแล้วจั่งซั้นก็เตรียมตนเตรียมตัวหามื้อ เดี๋ยวแม่จั่งสิว่าอีกเทื่อหลังเด้อ ภัททกามิทิยะเอ้ย หลังจากนั้นผู้เป็นมารดาก็ตกลงยอมให้ทั้งสองแต่งงานอยู่กินกันฉันเมียผัว แต่ด้วยความกลัวคำนินทา วรภาจึงส่งให้เมธิยะไปศึกษาศิลปวิทยาที่ตักกศิลา หวังได้พึ่งพาในภายภาคหน้า ก็มีในข่าวกาละครั้ง นั้น เป็นจะไดเนาะพี่น้องแฟนทางไกลหรือว่าแฟนทางไกล พอสิจำกันได้แล้วล่ะไป เจ้าหัวโลกหัวหลานสอเสียงธรรมบ่เคยลืมไหล ยังเป็นมิตรรองรับท่านกะโยมเจ้าคู่สุคน พวกพ่อตาดอกไม้ส้นได้กินปน อย่าลืมผักได้ปะตัก อย่าลืมงัวโตบักแดงดอกเขาบี บัดนี้หันดอกมาเว้าเทศน์เป็นก่อนดอกซ้อนต่อ ฟังเอาเด้อโยมพ่อ ฟังเอาเด้อโยมแม่ บ่ได้ผิดพลาดพลั้งอภัยข้าสู่คู่สุคน กาลเวลาดอกผ่านพ้นหลายปีเปลี่ยนหลายเดือนเปลี่ยนมาเป็นปี คนอยู่ในโลกนี้เที่ยวเวียนว่ายตายแท้แม่นดังกัน แม่ยายวันละพาดอกว่านั้น ถืกความแก่ก็สุมหัว ตามืดมัวหูหนักฟังอีกอย่างเดินบ่คือเขา สังขารเฮานับมื้อเฒ่ากาลเวลาพาให้เปลี่ยน กะโยมเอ๋ย ส่วนว่าลูกชายผู้ที่ส่งให้ไปเรียน ข่าวคราวบ่เคยถามจ่อย เที่ยวก็ได้ตั้งแต่เงิน จั่งว่าในดอกตอนนี้ลูกย่างเดินบ่มีได้ มัดจุไผเขาดึงจอง เป็นหันใจบ่ฮอดท้อง จักสิม่วยหรือว่าจมดอกแม่ใหญ่ โอ้ย นับตั้งแต่ส่งให้ลูกชายลูกเจ้าของ บักลูกชายบักลูกเขยนั่นล่ะไปเรียน ไปเรียนหนังสือ ทีแรกก็ว่าบ่อยากได้ดอก ทีแรกก็ว่าบ่อยากไปดอก อีนางนั่นก็ทีแรกว่าบ่อยากได้ส่งคือ บัดแต่งการแต่งงานผัวลงเฮียนไปบ่ทันโดนก็ถามหาผัวดีดี บัดใดผัวข่อยสิมาล่ะแม่ บักอันนั้นไปบ่ทันโดนก็สอดพ่อล้อแนวเขาไม่ป่ามันเที่ยวไปเที่ยวมาอยู่ปีกว่าเหรอยาย คันเที่ยวไปเที่ยวมาอยู่ปีกว่าจนว่าอีนางได้ลูกน้อย บัดได้ลูกน้อยมานี่ ทีแรกก็เที่ยวมาอยู่ดอก บัดคลอดลูกออกมาได้ลูกชาย พอได้ลูกชายแล้วจั่งซี้ บักนั่นปัดว่าคาเรียนยากใกล้สิจบแล้วล่ะแม่ เลยบ่ได้มายามบ้านจักเทื่อ คันว่าบ่ได้มายามบ้านจั่งซี้ก็ส่งข่าวมาเรื่อยอยู่ดอก คันส่งข่าวมาก็บ่เป็นตาดีใจดอกยาย เขียนจดหมายส่งข่าวมาแต่ละเทื่อนั่น เข้าอยู่เล้าบกวาบบกวาบ งัวเต้นออกคอกเทื่อละสองโตพุ้นบัดนี้ มันละบ่ถามข่าวหาข่อยจักเทื่อ มันถามหาตั้งแต่เงิน มันลูกเขยคือลูกขายซะได้เดี๋ยวนี้ โอ้ย ซ่อมเบิ่งเจ้าของอยู่นี่หลายมื้อหลายเว็นมานี่ เป็นอาการสิบ่ดี จักสิเป็นจั่งใดดอก จักสิไข้สิหนาว สิเอิ้นใส่อีนางเบิ่งจักว่างจักคราวซะก่อน ภัตตกาเอ้ย ภัตตกา เป็นจั่งใดอีแม่ เจ้าเอิ้นใส่นางก็คือเป็นเสียงฮ่อมๆ แท้ คือจั่งบ่เสียงดังเสียงชัดคือเก่า เป็นคือจั่งคนบ่สำบายแท้ อีแม่จั่งใด กูเมื่อยนาง เมื่อยติแม่ เออ หันใจบ่อิ่มติจั่งใด เว้าเรื่องหันใจก็หันใจได้อยู่ดอกหั่นล่ะ แต่ว่าหั้งเทื่อก็เป็นหันใจบ่ฮอดท้อง ห่วย มาสั่งเว้าสั่งว่า แต่ข้อยเห็นแต่บ้านอื่นนี่แม่ ช่วงนี้ก็ได้ มันฮ้อน เดี๋ยวนี้คันว่าเจ้าบ่สำบาย ไปหาหมอบ่แม่ แม่ก็อยากไปอยู่ดอก แต่ว่าคันไปอนามัยกูก็ไปแล้ว มื้อวานมื้อก่อนนี่ มึงบ่เห็นติยาอยู่หลังตู้หั่นน่ะ เอ้า ข้อยก็เห็นตั้งแต่ยาพาราตั๊วอีแม่ นั่นล่ะ ยาพารากับยาแก้วินนั่นล่ะอยู่หั่น เดี๋ยวก็ยาแก้อักเสบฆ่าเชื้ออยู่ พอปานนั้น แม่ก็กินแล้วมันก็ท่อเก่านั่นล่ะ เดี๋ยวนี้ซ่อมเบิ่งเจ้าของสองสามวันมานี่มีอาการเป็นไล่ต่าง ย้านแต่ทางมารดาเจ้าสิตายถิ่มแม่นบ่ยัง แม่อยากสั่งลูกไว้ คันแม่ตายดอกจากนี้ เจ้าอย่ามีคนรักผู้อื่นมาดอกแทนอ้าย หาแม่ตายดอกไปนั่น ให้เจ้าขายเฮือนและเล้า เก็บเงินเอาเมี้ยนอัดหี บาดหาเทื่อผัวบ่ดีพอได้จับจ่ายใส่เป็นทุนเลี้ยงลูกเจ้าของ เดี๋ยวนี้บอกบ่ถืกดอกนางเอ้ย คนซุมื้อนี้มันตายไวตายง่ายตายได้ จักแม่สิอยู่นำเจ้าฮอดมื้อใด แม่ก็เลยอยากเอิ้นเจ้ามาบอกลางสั่งเสียเอาไว้ เกิดแต่แม่บ่ใหญ่บ่ยังอีหลี เจ้าก็จั่งสิได้ไปถืกเฮ็ดถืกทางซั่นดอกนาง อีแม่เอ้ย อย่ามาเว้าเรื่องเป็นเรื่องตายเถาะ อีแม่บ่อยากมีผู้ใดอยากพบอยากพ้อดอกอีแม่ อยากอยู่ได้ไปเป็นอีแม่ มันก็แม่นอยู่ดอกหล่าเอ้ย แต่ว่าความตายนี่แขนคอสุบาท ย่างตื่นมื้อเช้าเห็นหน้าจั่งว่ายัง แม่นบ่อยากพบบ่อยากพ้อมันก็หลีกหนีบ่ได้ แม่ก็เลยอยากบอกลางสั่งเสีย เกิดแต่ว่าแม่บ่ใหญ่บ่ยังแล้ว เฮือนก็เหลือส่ำนี้ล่ะนาง นาก็บ่ยังเด้เดี๋ยวนี้ เอ้า นาบ่ยัง บ่ยังย้อนหยังอีแม่ ข้อยบ่ฮู้เรื่องมาก่อนเด้ คันเจ้าบ่เว้าให้ฟัง มันสิยังจั่งใด มันก็ไปนำก้นผัวมึงเบิดแล้วเนาะ อ้าว คือบ่บอกข้อยแหน่อีแม่ เบิดนำก้นผัวข้อย หมายความว่าจั่งใด เบิดเพราะหยังอีแม่ แม่ขายส่งมันเรียนแล้ว มันว่ามันใกล้สิจบ มันสิได้เป็นครูแล้วพะนะ มันว่า เดี๋ยวนี้ลาวอยู่ปีใดแล้วอีแม่ มันว่าใกล้สิจบแล้ว กูถ้าใช้เงินเดือนครู 2 เดือนกว่าแล้ว อยู่นี่บ่ทันเห็น แต่เก่าอยู่ คนใกล้สิจบก็สิอยู่ปี 4 ปี 5 เป็นตัวเรียนครูมาเรียน 6 ปีพุ้นเนาะอีแม่ นั่นล่ะ แม่ก็เลยว่าหากเกิดแม่บ่ใหญ่บ่ยัง เดี๋ยวนี้มูลมังสังขยาก็เหลือตั้งแต่เฮือนหลังเดียวเท่านี้ เกิดแต่ว่าปล่อยเจ้าไว้ถิ่มไว้อยู่แกมบ้านพี่น้องป้องปายบ่มีจั่งซี้ แม่ก็คิดนำ แม่ก็เลยว่าพอขายก็ขายซะเด้อนาง ได้เท่าใดก็เอา ให้มึงนั่นไปอยู่นำลูกนำผัว ปานนั้นเขาก็สิจบได้เป็นครูเป็นคัน ไปอาศัยผัวอยู่ก็สิได้ดอกแม่ว่าหั่นน่ะ อีแม่เอ้ย มูลอีพ่อเหลืออยู่ส่ำนี้ ก็สิบ่ให้ข้อยแพงไว้แหน่ติอีแม่ เจ้าก็สิบ่เสียดายอยู่ติเดี๋ยวนี้ คือจั่งใด เว้าพื้นเสียดายมันก็เสียดายอยู่หั่นล่ะนาง แต่ว่ามันก็จำเป็น สิเฮ็ดจั่งใด คันแม่บ่ใหญ่บ่ยังอีหลี แม่ก็จั่งอยากสั่งเจ้าไว้ ให้เจ้าได้เตรียมพร้อมไว้ซั่นดอกนาง อ้าว มันบ่ยากดอกอีแม่ ให้ฮอดหว่างหั่นซะก่อนเถาะ แต่ว่าอิหยังก็แล้วแต่ ให้เจ้านั่นกินข้าวกินน้ำ หันใจยาวๆ ไว้อีแม่ เจ้าบ่มีพละกำลัง เจ้าหันใจบ่อิ่ม เจ้าวินหน้ามืดตามัวจั่งซี้ ข้อยก็สิหาแนวมาเช็ดตนเช็ดโต เช็ดหน้าเช็ดตา หาแนวมาสูบมาดมให้เจ้า ให้มีเหี่ยมีแฮง กินข้าวกินน้ำให้มีพละกำลังซะเถาะอีแม่ บัดนี้นะ ในตอนนี้นะ เป็นเข็ญของนะ กำสัตว์น้องได้นำจอง โอ้ย มองอย่างกลางก็ได้กลาง บ่อยากฮ้องก็ได้ฮ้องนะ แนวเป็นไข้ละบ่มนายนะ อย่างหยุดนานกว่านี้ แต่งหากส่องบ่เห็นหอนนะ โอว่าสังกันกูล ลบเปลี่ยนแปลงดอกพันเปลี่ยนนะ เกียรติเด่นเด่น เกียรติเด่นเด่น เสด็จทอมร่างนะ เอียกไฟเผา เปลี่ยนเกียรติเนา โอ้ย จางแม่นอกดอกอังเอา ละทุ่มเศร้าดอกเก่ามองแน ผ่านทางกา อึ้ง โอ้ย ปาดทางกา แมงนี่คงสิบ่หมอมนะ เกินเศษวางชั่วโมงไป แมงคงตายดอกเป็นเพียงบ่อยู่ยืนดอกไปได้ มันจุไปเปิ้นกำลังดอกเข็นเขียว ต่างเหลียวมองบ่มีเห็น หัวใจเต้นบ่ตึกหน่วย ลากำเอ้ย อีกบ่โดนแม่คงอวย ไปในทางบ่เต้าคง บ่มีมื้อได้พบกันแน่ อันที่กำแม่สั่งดอกเจ้านานนะ เจ้าหยาดไหลกะลืมเสีย เจ้าเป็นเมีย มีเตียงจงไปอาศัยเขา บาดแม่มองรัตนาเมียนะ เงินขายเฮือนดอกขายเหล้า ให้นางเก็บเอาเมียนอัน ลากำเอ้ย ห่างสามีกันบ่อนดี พ้องในจำดอกใจใส่เป็นทุนเลี้ยงลูกเจ้าของนะ แมงนี่เลือนดอกปิดหนอง เอาเข้าเฮียงดอกมาบงนะ เอามาลงมานอนเฮียน จังได้เปียงดอกแกงกลางนะ เมิดเนื้อย่างเมิดไข่เนี่ย เสียงกี่มันตั้งหลายหนึ่ง โอ้ย แมงบ่เคยดอกคำหนึ่ง หวังสิเกินดอกเหตุเรื่อง ให้มันต้มบอกวางงานนะ น้ำแต่วันอ่องดองจางบ้านนะ ไปฟัง ฟังการศึกษา ส่งจดหมายของเตียงเงิน โอ้ย ละข้าวข้าวบ่ถามจอยนะ เป็นจังใดลูกชายข้อย เพียงคำเดียวบ่เคยว่า มีแต่ของดอกเงินตรา บอกให้เลี้ยงดอกให้ฟ้าว บ่เคยว่าอ่องแก้วลูกเมียนะ มันหวังโศกตั้งแต่เนื้อ เมียลุงบ่เคยถามนะ ตามไปดูเสียงจริง บาดแม่ตายดอกไปแล้ว เขาสิสั่งกะตามแล้ว ทดลองใจพวงเจ้าเบิ่งนะ จากกันไปดอกนั้นเหิง มันสิรับดอกวางเจ้าเป็นเมียบ่องให้ทดลอง สงสารเด้ สงสารเด้ ลูกสาวหลานนะ หางสามีหมดเหลี้ยวลำนะ ลูกเกิดมาสิมีกรรมแน่ หางเราเป็นดอกกำพร้าง น้ำตาย้อยเป็นห่วงหลานนะ นี่ละน้องเปิ้นวางแม่นมีลูกตั้งเครื่องบ้าน บ่หังท้องกันหลานเหลน เป็นน้ำเวียนแต่ปางใด โลดทำให้น้ำตางย้อยไหล สีสอย เจ้าผู้น้อยดอกแก้วเกียง โลกนี้สิ่งที่เที่ยงเกียง นั่นก็คือมุดมอดเมียน ให้เพียรสร้างแต่สิ่งดี เว้าได้เพียงดอกส่ำนี้ บ่มีสิ่งสิจางคาน ดวงวิญญาณออกจากกาย ได้เท้าตายดอกแดดดิน มองได้ยินอีหยังซ้ำ กลับคืนกำดอกบานเก่า ละวันละปังผู้แมงเจ้า ลดตายจอย แม่นเท้าลง อีแม่เอ้ย อีแม่ อีแม่วัลลภา แม่ แม่เอ้ย แม่ เดิน เดิน นี่ละน้องกัลยาน้อย พัทธกา น้ำตาน้อไหลหลั่ง สิ้นจากคำที่แม่สร้าง แม่บัดมรณาเมียน คันเหลือไว้แต่อ้างเคียง จั่งแม่นจริงน้อคักแท้ ขึ้นชื่อว่าน้อความตาย เสียดายเด้ง เสียดายแฮง แม่นฮักเพียงบ่หยุดนิ่งนะ ตายจริงๆ ละน้อเจ้ามารดาเอ้ย มารดาเอ้ย บ่กับเต้า บ่เคยเจ็บ บ่เคยเป็น ผัดมาเท้าลมสะอ่อน โอ้ เมื่อยละอ่าน ว่ามารดาเอ้ย มารดาแก้วแนวเทวาผู้ฟ้าพร เลยมาพรากจากจร หนีจากบุตรและหลานอ่อนน้อย เลยตายจ่อยบ่เต้าคืน เอิ้นให้ฟื้นกะบ่ฟื้น เอิ้นให้เตือนบ่มืนตา สงสารเด้มารดา เมียพระคุณผู้เคยเลี้ยง สิ้นสำเนียงของคำเว้า เศร้าหันใจได้นอนเพียง เอิ้นบ่เตียงนอนแก่เด เลยมาตายจากข่อย ลูกสาวน้อยผู้กำพร้อย หลานของแม่กะหากยังอ่อนน้อย บ่พอได้บวชจุงศพ หน้าสิลงให้หลานคบได้บวชเรียนจึงตายเมียนนา เบิดครัวเฮือนของเฮานี่ มีเพียงสองแม่กับลูก อีกทั้งหลานอ่อนน้อย บ่ทันรู้ดอกเรื่องนั้นนา นี่ละน้อผัวของนางบ่รู้ส่ำ ไผสิซอยเฮ็ดงานการ เงินทำเทิงสิเอาใส่ ครอบว่าทุกข์จนดอกโอนไอ แนวใดๆ กะขายเสียง เบิดชื่อเสียง หวังชื่อเสียงลูกเขยเพียง ผู้เรียนรู้อยู่เติงถิ่น จั่งแม่นทุกข์น้อบ่สร้างเสอ จั่งแม่นอกบ่สร้างสิ้น อดสิ้นนี้พดในหลาย ยามเมื่อเจอเหตุร้าย ยามเมื่อเจอเหตุเลย จั่งแม่นนายดอกชีวิต คิดไปใสมีแต่อกได้ทุกข์ทนจนอัดอั้นนา นับแต่วันสิห่างเว้นบ่เห็นกันแม้แต่ไง มีแต่ไกลคันออกหน้ายามสิไกลรถบ่มี จั่งแม่นเทิมให้ลูกนี้ ได้ให้หำคะนิ่งหลาย เสียใจหลาย เสียดี มารดาอีแม่เคียงมาตายจอย แม่นละสิคอยอยากเห็นหน้า จักแสนปีกะคอยเป่า แนวว่าไปบ้านมาบ่เอานะ ไปบ้านเกยบ่ห้อง อีกไฟซ้ำกะบ่ควรนะ ไปบ้านสวนบ่ได้ล้อม ไปบ้านปากบ่มีเสียง ไปบ้านปากบ่เสียงดัง ไปบ้านเฮือนบ่มีเหลือง ไฮ่นาบ่มีน้ำ ไปบ้านคำบ่มีเหล่ ไปบ้านเพบ่มีผืน อีกไกลลางบ่มีห้าง บ่อนออกลูกบ่ได้ค้าง บ่อนอยู่ไฟบ่ได้ย่าง อีกมาฮ้องบ่ส่งเสียง บ่รู้ลาว บ่รู้เล่า บ่รู้เรื่อง ว่าความทุกข์ดอกคือหยังเด้หนอ โอ้ยเด้หนอ ฟังแต่เสียงกานก อันเสียงอยู่เทิงไม้ ไผผู้เป็นคือข้อยละ ยามเมียตายผัวบ่อยู่ ในจิตใจต้องหดหู่ อกระทมดอกอังเอา แสนสิเว้ากะบ่ดัง ขอไหว้วอนจักร้อยครั้ง อย่าได้ถืกกับไผๆ เจ้าหัวหลานจารย์บาคู สุดตาอังอุลาน้ำตาย้อย แม่นไผๆ ก็คือข้อย ความเหงาหงอยเมียบัดเมียมาผากดินหนูเอ้ย โอ้ยเด้นอ จากบ่มีมื้ออวยคง น้ำตาย้อยนา แม่นบ่เศร้านั่นดอกนา กำเอ่ยวิน โอ้ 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 เวรกรรมจำต้องจาก จำต้องพรากจากลูกที่รัก อย่างเหงาหงอย ยิ่งคิดไปหัวใจยิ่งตมตอม ทุกคนต้องอยู่ไม่ได้ ใจมาดี โอ้ย เมียมาตายคันนี้นา ส่งสารตัวผัวบ่อยู่ จังแม่นเวร จังแม่นกรรม คิดไปเสยกะบ่รู้ สิทำสร้าง เฮ็ดจังใดนั่นล่ะนา ว่าดี โอ้ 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 โอ้ย โอ้ โอ้ย เด้อ แม่เอ้ย คำที่แม่เสียสั่งมารดานั้น ลูกสิคอยกระทำตาม นามมารดาลูกสิขอจารึกใส่กระใจดอกเอาไว้ เมื่อภัททกาได้สูญเสียผู้เป็นมารดาเช่นนั้น ก็ได้แต่โศกสันพรรณนาอาลัยผู้เป็นมารดา หลังจากทำบุญอุทิศหาผู้เป็นมารดาแล้ว จึงได้ขายบ้านและที่ดินส่วนที่เหลือ นำเงินนั้นออกติดตามหาผู้เป็นสามีก็มี ณ กาละครั้งนั้น บัดนี้จะกล่าวถึงนายเมธิยะอีกวาระหนึ่ง หลังตั้งแต่มาเรียนหนังสอกหนังสือ อยู่พี้หลายฟ้าหลายปี พักหลังๆ มาบ่ได้ไปเยี่ยมยามถามข่าว ทางบ้านทางซอง ทางลูกทางเมีย ทางแม่เฒ่า ซ้ำบ่หนำนั่น เรียนก็สิจบแล้วโยม แล้วครูบาอาจารย์ อาจารย์ในสำนักเพิ่นก็สิมอบสำนักให้ ซ้ำบ่หนำก็สิยกลูกสาวให้อีกเด้ยาย บัดนี้ ว่าเพิ่นถามว่ามีลูกมีเมียบ่ ข้อยก็ว่าบ่มีแหละยาย กำลังจัดการจัดงาน ประดับประดา ตกแต่งสถานที่เพื่อสิรับตำแหน่งใหม่ แต่ว่าเหลียวไปทางนอกโรงเรียน เห็นผู้หญิงผู้หนึ่งกำลังอุ้มลูกน้อยมา มาคือจั่งภัททกาแท้ ว่าซั่นดอกว่า บัดนี้จะได้ดำเนินหน้าที่ของภัททกาอีกครั้งหนึ่ง พ่อใหญ่แม่ใหญ่ คุณโยมเอ๋ย ภัททกาอุ้มลูกน้อยติดตามพี่ดอกสามี จากบ้านหนีมาเรียนตั้งแต่โดนนานแล้ว จนว่ามารดาแก้วไว้ชีวาวาด บ่มีญาติสิเซิงสน นางจึงดนดอกเที่ยวหา ม่อมบัดนี้แล้วก็หากยังบัดหน้า ค่ำตกค่ำแลงมานอนศาลา พ่อลุงสางจึงเดินต่อ ขอข้าวกินอยู่นำหลวงพ่อ ขอคนกินกะบ่กล้า อยากอายหน้าที่กำหมอง นี่ละเนาะพี่น้อง เพิ่นว่ายามทุกข์ก็บ่ว่าดี ยามมีจั่งว่าพี่น้อง พ่อใหญ่แม่ใหญ่ หลังจากนั้นก็เดินทางสักเซพเนจร ได้มามองเห็นป้ายอยู่เมืองตักกศิลา หน้ามหาลัย เขียนบรรยายบอกไว้ว่า นี่แม่นสำนักเรียนเมืองตักกศิลา เป็นบ่อนเข้าอาจารย์เมธีเจ้าเป็นผู้สอน ภัททกาฟ้าวรีบร้อนเบ็ดใส่บ้านพักครู ฮู้ประจักษ์แก่สายตาว่าพี่เมธียาอาย บุญน้องหลายจั่งได้มาเห็นหน้า อุ้มบุตรตามาหาพี่ แม่น้องตายเป็นผี บ่มีญาติสิเพิงสน จึงมาพี่เพื่อเพิงบุญ สันดอกพี่เมธียา จำกันได้บ่พี่เมธียา แม่นไผน้อ หอบลูกจูงเต้ามาบัดนี้เนาะ เทิงฟ้าแดดฟ้าฝนมาจั่งซี้เนาะ บัดนี้เนาะ อยู่บ้านใด เมืองใดเนาะ บัดนี้เนาะ อยู่หมู่บ้านประจันตคาม อัมพวันพุ้นล่ะ คันมีลูกมีผัว คันมีลูกมีเต้าจั่งซั้น บ่มีบ้านมีซองเสียดาย มาจั่งใดเนาะ บัดนี้เนาะ แต่กี้แต่ก่อนมีบ้านมีซองอยู่ แต่ว่าเดี๋ยวนี้ขายเฮือนแล้วเล่า ทำบุญหาอีแม่เรียบร้อย ก็เลยออกนำหาพี่ ก็เลยเห็นพี่เมธียะพอดีสันดอก เอ้า จื่อลูกจื่อเมียได้บ่พี่ พี่อยู่ไสเดี๋ยวนี้แม่ เอากะพี่ เดี๋ยวนี้กะเว้ากับน้องอยู่นี่เด้ ไสน้องอะ เอากะน้องนี่เด้ เอา จะสิไปเว้าจั่งซั้นเนาะ เดี๋ยวนี้กำลังเป็นการเป็นงาน คันว่าหนูมันกะสิโตใหญ่โพดเนาะยาย เดี๋ยวนี้บ่เบิ่ง ก็เลยบ่ว่าหนูดอก ก็เลยว่าน้อง น้องอีหลี น้องคิงๆ นี่ล่ะพี่ เดี๋ยวนี้บ่เบิ่งป้ายเขาเจ้าติ เขาเจ้าเขียนไว้นี่ เบิ่งเด้อ กำลังสิมอบสำนักให้ แล้วก็มีงานมงคลสมรส เห็นบ่ เอาประดับผ้าสีขาว สีขาว สีบานเย็น สีชมพูนี่ติ สีชมพูอ่องต้องนี่ล่ะ โอ้ เอา กะดีใจนำเพิ่น ยินดีนำเพิ่นดอกว่าผู้ใดสิแต่งการแต่งงาน แสดงว่าครูบาอาจารย์ในเมืองตักกศิลา เพิ่นสิจัดงานวิวาห์แต่งการแต่งงานมงคลสมรส วันเถาะคุณอาจารย์เมธียะ ถูกต้องแล้ว เอา กะเรื่องของเพิ่นบ่เป็นหยังดอก มาเว้าเรื่องของเฮาซะ เอาเรื่องของเฮาจั่งใดอีกนี่ เอา นางสิเว้าให้เจ้าเข้าจิตเข้าใจเนาะ อ้ายเมธียะเนาะ ลองว่ามาเบิ่ง อาจารย์เมธียะ เว้าจั่งใด เทิงอ้าย เทิงพี่ เทิงผัว เทิงอาจารย์ล่ะยาย แต่นายเว้ยเนาะ ไผบอกอยากมาเรียนเนาะ คันว่าอ้ายจั่งซี้กะสิว่าบ่ให้เกียรติผัว เพราะว่าผัวเป็นอาจารย์ เป็นอาจารย์มหาลัยแล้ว ลองว่ามาเบิ่งดู เป็นจั่งใดประวัติ เดี๋ยวนี้นางสิเว้าให้เจ้าฟัง เจ้าบ่ทันได้ฮู้ว่าเรื่องหยังคือเรื่องหยัง แม่น เดี๋ยวนี้อีแม่ของเฮา แม่วัลลภาได้สิ้นชีพวายชนม์ไปแล้ว ได้เผากะเลวาลากซากศพ ได้เก็บดูกเก็บเดี่ยว ได้ทำบุญอุทิศหาอีแม่แล้วเด้อ้าย โอ้ อีแม่สั่งความเอาไว้ คันแม่บ่ใหญ่บ่ยังนำเจ้า เหลือแต่เฮือนและเล้า ขายโลดเด้อนาง ใช้หนี้ใช้สิน ก็ออกตามหาผัวเจ้าโลดเด้อ ไปอาศัยเพิงสนนำผัวสู ปานนี้ผัวสูคือสิได้เป็นเจ้าเป็นนายแล้วล่ะ พะนะว่า โอ้ เดี๋ยวนี้วันเถาะ เรื่องราวของเจ้าวันเถาะ เจ้าเสียใจนำข่อยบ่ นำอีแม่บ่ ว่าอีแม่บ่อยู่นำเฮาแล้วเด้ เดี๋ยวนี้ข้อยสิเว้าให้เจ้าฟังเด้อบัดนี้เด้อ ก็เว้ามาซั่นตั่วพี่ เรื่องราวของเจ้ากับของข้อย มันคนละเรื่องกันเด้นี่ แต่ว่าเดี๋ยวนี้ข้อยเนี่ยบ่มีแม่เด้เนี่ย ข้อยบ่มีแม่อยู่พุ้นเด้ แม่ข้อยเป็นมหาเศรษฐี เป็นเศรษฐีอยู่ในเมืองนี่เด้ เมืองตักกศิลานี่เด้ เอาแม่ใด เมืองประจันตคาม ข้อยบ่มีลูกมีเมียจักเทื่อเด้ ข้อยเว้าอยู่เดี๋ยวนี้ ข้อยบ่มีลูกมีเมียเด้เดี๋ยวนี้ เอา งานแต่งงาน งานสมรสอยู่เดี๋ยวนี้ งานข้อยเด้นี่ นี่งานข้อยเด้นี่ เอาคือว่าจั่งซั่น บ่แม่นงานของผู้อื่นเด้นี่ แหมสิไปเว้าจั่งซั่นจั่งใด เจ้า พี่เมธิยาเอ้ย เว้ากันเป็นกัน ตะกี้ตะก่อนก็แม่นเฮานั่นตั่วอีแม่ได้จัดแต่งกันแต่งงานให้เฮ็ดน้อย ๆ ข้อยบ่เคยมีลูก ก็หลบคำครหานินทา ย้านคนเว้าพื้นทันขวัญ อายุได้อาทิตย์กว่า ก็ได้ส่งเจ้ามาเรียนหนังสืออยู่เมืองตักกศิลา เดี๋ยวนี้งัวควายตะกี้ตะก่อน 20 กว่าโต เดี๋ยวนี้ไปนำเจ้าเบิดแล้ว ส่งเจ้าเรียนค่าถอกค่าเทอม ค่าอิหยังต่างๆ ซ้ำบ่หนำค่าเทอมที่ขายงัวขายควายส่งเจ้าเรียนก็ยังบ่พอ อีแม่ลาวก็ยังขายไฮ่ขายนา จนเบิดสู่สิ่งสู่อย่างแล้ว เจ้าก็คือว่าจั่งซั่น เดี๋ยวนี้เจ้าลืมแม่ลืมเมียแล้วติ ลืมลูกลืมเต้าเจ้าแล้วติ อ้ายที มันสิได้ไปขายที่ขายทาง มันสิได้ไปขายเฮือนขายซาน มันสิได้ไปขายงัวขายควาย แม่กับพ่อข้อยเป็นมหาเศรษฐีอยู่ในเมืองตักกศิลานี่ ข้อยบ่เคยมีลูกมีเมียจักเทื่อเด้ สิไปหาเว้าจั่งซั่นเด้อ ฮู้จักบ่ เจ้าเป็น บ่แม่น 18 มงกุฎตินี่ เจ้าเว้าอีหลีซั่นติเดี๋ยวนี้ ใจเฮ็ดนี่แหล้วเด้นี่ คันมาขอทานกับพุ้นเด้อพุ้นน่ะ โรงทาน เจ้าบ่ได้หยอกข้อยซั่นติ สิไปหยอกจั่งใดเด้นี่แหม เบิ่งไปหยังนี่แหม ป้ายชื่อกับป้ายชื่อข้อยเด้นี่ นี่ติคือโบราณเฒ่าเพิ่นกล่าวจา ไปหาเว้าไปทั่วทีปทั่วแดน แล้วเจ้าสิหนีไปทางใดก็หนีเด้อ คนได้ใหม่ลืมเก่า ได้กินเต้าลืมหมา มันถืกกับเจ้านี่ติ อ้ายเดียว เซาๆๆ มันสิไปถืกกับผู้ใดเดี๋ยวนี้ ข้อยบ่มีลูกมีเมียจักเทื่อ เจ้าสิหนีไปทางใดก็หนีไปโลด ข้อยจะกินโรงทานพุ้น อุ้มลูกเจ้าไปนอนไปกินอยู่พุ้นไป มาหาตัวว่าผู้นั้นผู้นี้เป็นลูกเป็นผัวอยู่นี่ เด้อ เพียงสีซอย ก้อยสุนทรเว้าต่อ พี่ พี่เอ้ย จากกันมาตั้งหลายปี สิพอลืมพุ้นติอ้าย บ่ทันเฒ่ากะสังฟัง นี่เมียมังบ่แม่นฮ้าง หรือถิ่มปล่อยดอกเบิ่ง ป้าพี่เอ้ย มาศึกษาวิชาการเพื่อแสวงดอกความรู้ ได้เป็นครูมีหน้า เมียมาหาโลดเถิด ยายเทพีเอ้ย หนทางไกลเนาะแสนไกล อดสะอุ้มลูกอ่อนน้อยมาหาเจ้าดอกพอคิง เมียที่เคยเนาะกล่อมกิ่ง พี่พัดเล่าดอกลืมลง ได้เป็นห่วงลืมกา ได้ขี้โยนดอกลืมมานะ ได้ใส่เพียงผืนผ้า ราคาเพียงที่สูงค่าพี่เอ้ย โอ้ยเด้นอ บัดเล่าลืมผ้าอีโปที่เคยได้ดอกหัวกายนา ได้อยู่ตึกเป็นนายห้าง ได้อยู่ตึกเป็นนายห้าง บาดลืมคุณฝากไม้ไผ่เทพีเอ้ย จื่อลูกเมียก็บ่ได้มาเป็นนายแท้พีเอ้ยนะ คิดเบิ่งแน่นั้นทอเว้ย อดีตรักที่เคยหวานพี่เอ้ย บ่ทันนานสิกลายเป็นความล่วงเลยไปทางเปียว ทางเคยเที่ยวจนตีนด้วน สิพันตีว่าน้ำนัว น้ำบ่เคยดื่มแล้ว สิติคุณสันบ่ช่างนา พี่มีที่ยาเอ้ย น้องนี่คิดฮอดอ้าย นอนเสียปานนอนน้ำ ไผสิงามเกินชาย ปายพะนางบ่ยอมเว้า ยอมรักเดียวแต่เพียงเจ้านำ บ่หลายใจเว้าคนใหม่ แม่นว่าผัวสิอยู่ไกล เมียก็คิดต่อตั้ง พอปานผึ้งดอกตอนดัง เมียมาหาไล่หนีเสริม พี่ก็สร้างน้อใจดำนะ ซ้ำบ่นำพ้องใจโคตรสิแต่งงานกับปานนั้นนะ นี่ติน้ออันคำมั่นนะ สัญญากันว่าสิเที่ยงแท้พี่เอ๋ย แท้ที่จริงก็แม่นเพียงคำสัญญาที่บ่แท้ ลืมถิ่มซ้ำน้ำลายนะ ผู้ชายเอ๋ย สร้างเป็นนายรักแล้วนายดอกลืมไว้ ได้แล้วหนอหลายใจ ได้ใส่ใส่ตั้งหลายทาง หลักเรียนหลังบ่สมว่า ยามอยากเอากับเฮา กับผัดเว้าสิบ่ลาย พี่เอ๋ย พี่สิรักเธอไปจนตาย ฮอดบ่ทันได้ป่วยไข้บัดลืมจอย ดอกจืดจางแท้พี่เอ๋ย โอ้ ความหวังพินพังไม่มีค่า น้องตั้งตา แม่ก็รออย่างหวานแวว ส่งเรียนพอเห็นพี่นั้นมีแวว พอจบแล้วทิ้งน้องไปมีใหม่ มองดูลูก น้ำตาแม่มันไหลหยด สลดใจกัดกุ้มอย่างเหลือแสน ไม่อยากอ้างบุญคุณให้ผัวมาทดแทน จุดสุดจะแน่น พูดอะไรไม่ออกเลย พี่นางเอ๋ย สร้างบ่คิดเบิ่งเบิ่ง อันความเก่าเนาะความหลัง หรือพี่สร้างแนวใด จึงว่ามาเนาะคำหาย เมียน้องตายเบิดที่พึ่งนะ หวังเพิ่งพิงอาศัยสนผู้ผัวมี คันพี่หากบ่จริง เพียงแต่รับว่าน้องเป็นเมียอ้าย กะส่วนพอแล้วละนา เหลือใจดีกลับมาเวียน โอ้ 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 โอ้ย โอ้ โอ้ย เด้อ ไอ้เอ้ย ไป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  เจ้าบ่เห็นใจข้อยแน่ ออกจากสำนักไป อย่าสมาฮ้องหาไห้อยู่หลอดนี่ คันว่าบ่มักบ่ฮัก คนสิ มาเห็น บ่ฮักเมียก็ให้ฮักลูก คิดเห็นลูกเนี่ยเป็นหยัง เบิ่งตาดำๆ เนี่ยเป็นหยัง อ้าว สงสาร ข้อยมีลูกมีเต้า น่า สงสารตาลูกเฮาเนี่ยเป็นหยัง ต้อนรับขับสู่เจ้าเถอะเนาะ ก็ยังว่าข้อยบ่ทันได้มีลูกมีเมียจักเทื่อ เสียข้อยเว้าจักเทื่อแล้วเดี๋ยวนี้ เว้ากับเจ้าเดี๋ยวนี้ เฮาเว้า 10 เทื่อ 20 เทื่อมันก็คือเก่านั่นล่ะ เจ้าฮู้จักอยู่แก่จิตแก่ใจ เอ้ย บ่ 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 เจ้ากินอยู่กับปาก อยากอยู่กับท้อง โอ้ย เจ้ามีลูกมีเมียอยู่ เจ้าก็อย่าตั๋วผู้อื่น ตั๋วเจ้าของได้ แต่ว่าตั๋วผู้อื่นบ่มีได้เด้อ้าย เดี๋ยวนี้ พันลงข้อยไปไสเนาะ มันคือบ่ไล่แม่กับลูกนี่ออกไปจากโรงเรียน ให้คิดเห็นคุณข้าวคุณน้ำ คิดเห็นเงินพันเงินหมื่นเงินแสนน่ะเป็นหยัง เบิดนำเจ้าเท่าใด ตั้งแต่ข้อยเป็นลูกลาวอีหลี ลูกในท้องในไส้ ข้อยก็ยังบ่มีได้โอกาสได้เรียนหนังสือ อีแม่ยังบ่ได้ทุ่มเทส่ำกันกับเจ้า เศร้า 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 เจ้าเป็นลูกเลี้ยงกะด้อ สิมาฮ้องมาไห้อิหยังอยู่เด้อนี่แม่ เจ้าบ่อยากอายเจ้าของนี่ติ สิไปอยากอายเฮ็ดหยัง ก็ยังว่าข้อยบ่เคยมีลูกมีเมียจักเทื่อ บ่เคยมีแม่ แม่ข้อยเป็นมหาเศรษฐีอยู่นี่ ได้ยินบ่ สิให้เว้าจักเทื่อเด้อนี่แม่ มหาเศรษฐีก็ซ่าง มานายจั่งสิค้อนอยู่ไสเนาะ ก็สิ คันเจ้าเป็นผู้อื่นนั่น ข้อยก็พอสิฮู้ จำบ่ได้เด้ว่าเจ้า เศร้าๆ ไปๆๆ แต่ว่านี่เจ้าเป็นผัวข้อย เดี๋ยวคนสิมาพ้อ เป็นอ้ายข้อย เป็นลูกของแม่วันละพาแท้ๆ เจ้าจั่งสิเป็นคนจั่งซั้นแท้ แล้งน้ำใจไร้สัจจะ อกตัญญูแท้ ใจร้ายใจดำแท้ เคยว่ามีลูกมีเมีย ได้ไม้ลืมเก่า กินเต้าลืมหมา คนลืมคุณของพ่อของแม่ของลูกของเมีย เฮ็ดอีหยังก็สิบ่ขึ้นบ่เกินเด้อ เจ้าถ้าเบิ่งโลด อย่าว่าข้อยบ่เตือนก็แล้วกัน ในภายภาคหน้าเจ้าสิฮู้จักบ่ว่าอีหยังมันสิเกิดขึ้น บ่ต้องรอชาติหน้าดอก เวรกรรมชาตินี้มันมีจริงเด้อ ไฟนำทันไต่กระบองนำก้นเด้อ เจ้าฮู้จักบ่ ข้อยเห็นมาหลายแล้วตั๊ว จะมาหาฮ้องหาไห้ อย่าสมาหาเว้า โส อาจาริโย บัดนี้จะกล่าวถึงอาจารย์เจ้าสำนักแห่งตักกศิลานคร ได้ยินเสียงสำเนียงหญิงทะเลาะกับชาย จึงจะบ่ายหน้าเข้าไปที่ใกล้ เอ๊ะ นั่นใครกัน เห็นอาจารย์เมธยะ ยืนสนทนากับหญิงคนหนึ่ง จึงออกเอ่ยเผยวาจาขึ้นไปว่า เป็นจั่งใดน้ออาจารย์เมธียะ เดี๋ยวนี้คือจั่งเสียงดัง แต่บ่เกรงอกเกรงใจผู้เขาเรียนหนังสือ ท่องตำรับตำราอยู่แท้ โอ้ย สงสัยสิแม่นหลุดมาจากโรงพยาบาลจิตเวชนะคุณอาจารย์ อีหยังหลุดมา นั่นล่ะ แม่กับลูกนั่นหอบลูกจูงเต้ามันฮ้องไห้ ว่ามาเว้าว่าผมเนี่ย ตู้ว่าผมเป็นลูกเป็นผัวซั่นเด้เดี๋ยวนี้ ว้าย แต่นายแต่เด้ไล่ มันก็บ่เป็นคนดีตอนแล้ว มาหาตู้ผู้นั้นผู้นี้ว่าเป็นลูกเป็นผัว ก็สิแม่นซ่องนั่นล่ะ เบิ่งซ่องนี่ก็ได้ ไล่จั่งใดก็บ่ไป บอกจั่งใดก็บ่ไป เอาเงินให้ก็ยังบ่ไปอยู่เด้เนี่ย อ๋อ ว่าหญิงคนนี้กับลูก มาตู้อาจารย์เมธียาว่าเป็นลูกเป็นผัว แม่นครับอาจารย์ ว่านางนี่เสียสติ นางสติสตังค์บ่ดี ก็สิแม่นซ่องนั่นล่ะ เบิ่งซ่องก็ได้ เว้ากันตั้งแต่โดนแล้วก็ยังบ่เข้าอกเข้าใจ ฮ้องไห้อยู่นี่ล่ะ นี่ก็ได้ เว้าง่ายๆ ผีบ้าติเดี๋ยวนี้ เอาผีบ้าล่ะอาจารย์ นี่ก็ได้ บ้า ลองสอบถามเบิ่งดูอาจารย์ สอบถาม อันว่าเขาเป็นบ้า เบิ่งสีกิริยาท่าทางเขาก็คือจั่งปกติ คือไทเฮาเจ้าข่อยอยู่ โอ้ย ของออกจากโรงพยาบาลก็สิสีสันก็สิดีจั่งซั่นล่ะอาจารย์ คุยกับเขาแล้วก็ไล่ออกจากสำนักเรียนพร้อมเด้ออาจารย์เด้อ คันว่าเขาเป็นบ้ายังสิไล่เฮาไปเว้ากับผีบ้าอยู่เนาะยาย ผมเว้าพอแฮงแล้วเนี่ย ยังบ่ได้เอาอยู่ ไปถามเบิ่งดูอาจารย์ เดี๋ยวนี้แม่นเธอมาตั้งแต่ไส อยู่บ้านใดเมืองใด จั่งใดจั่งมาหาตู้อาจารย์เมธียาว่าเป็นลูกเป็นผัว แม่นฮู้จักเขาอยู่บ่ คุณอาจารย์เอ้ย บ่ฮู้จักสิมาถืกติเนาะเจ้าค่ะ แม่นอาจารย์เจ้าสำนักบ่เจ้าค่ะ เฮานี่ล่ะเป็นเจ้าสำนักแห่งตักกศิลานครหม่องนี้ ดิฉันขอกราบขอไหว้เด้อ ขอฝากแหน่ ฝากอีหยัง ฝากหาเทื่อได้มาอาศัยไพเพิง ได้มาเพิงมาซนอยู่นี่ เดี๋ยวนี้บ่มีหว่างอยู่แล้วเด้อาจารย์เจ้าสำนักเอ้ย คันว่าผีบ้ามันคือเว้าฮู้จักความแท้ยาย เดี๋ยวนี้นั่นเจ้าว่าเจ้าเป็นเมียของอาจารย์เมธียะ ผู้ที่กำลังเว้าอยู่กับเจ้าตอนต้นเนี่ยว่าติ แม่นแล้วเจ้าค่ะ จั่งใดจะว่าเป็นนางลูกนางเมียเขามาอยู่นี่ เขาว่าเขาบ่เคยมีลูกมีเมียจักเทื่อ เจ้ามีหลักฐานมีพยานมีแนวใดพอสิอ้างได้บ่ คุณอาจารย์เอ้ย บ่มีหลักฐานบ่มีพยานจั่งใด เดี๋ยวนี้หอบลูกจูงเต้ามาบ่อื่นบ่ไกลคือเมียเขาเอง คันบ่เชื่อก็ไปตรวจดีเอ็นเอก็ได้ โอ้ คุณอาจารย์ เดี๋ยวนี้บัตรประชาชนดิฉันก็มีเด้เจ้าค่ะ เอามานำบ่น้อนี่เนาะ เบิ่งอยู่ดอกเนาะยาย บ่ได้หาเบิ่งบัตรประชาชนยากดอก เหลียวเบิ่งหน้าเด็กน้อยในแปลงเนาะ นี่เด้คุณอาจารย์ อุ้ย บัตรประชาชน โซ่ ถูกต้องตามกฎหมาย เลข 13 หลักก็มีเจ้าค่ะ เบิ่งหน้าเด็กน้อยในแปลงยาย ขาวปื้อๆ คือพ่อมันอยู่ได้ล่ะเนาะ เดี๋ยวเฮาสิจัดการเองกันว่าจั่งซั่นอาจารย์เมธียะ เอาเพียงใดก็อาจารย์ เดี๋ยวนี้สนทนากับเขาเรียบร้อยก็ปกติดี เขาก็ยืนยันว่าเขารู้จักกันกับอาจารย์เมธียะ โอ้ย รู้จักกันจั่งใดเดี๋ยวนี้อาจารย์ แล้วก็อีกนัยยะประการหนึ่ง อยากเว้าให้คุณอาจารย์เจ้าสำนักฟังแหน่ ว่าจั่งใด ก็สิให้คุณอาจารย์ได้เข้าใจมากกว่านี้เนาะ คือว่าจั่งซี้ แม่ดิฉันชื่อว่าแม่วัลลภา อยู่เมืองหมู่บ้านประจันตคามพุ้นล่ะคุณอาจารย์ มีลูกสาวชื่อว่าพัตตกา มีบุตรบุญธรรมชื่อว่านี่ล่ะอาจารย์เมธียะ เจ้าค่ะ อย่ามาสิใส่เด้อ เลี้ยงมา อย่ามาสิใส่เด้อ พาใหญ่เลี้ยงกันตั้งแต่น้อยจนว่าใหญ่เป็นบ่าวเป็นแผ้วขึ้นมา ก็เลยในมื้อหนึ่งคุณอาจารย์เมธียะก่อนสิมาเรียน ลาวเกิดมักเกิดฮักพัตตกานี่ โอ้ วอนเกี่ยวหลายครั้งหลายที เว้าจากับอีแม่ออดโอยอีแม่ ให้อีแม่ได้เสียคารม หรือว่าอีแม่ทำตามจิตตามใจลาว ก็เลยว่านางว่าซั่น แต่งการแต่งงานให้มันรู้แล้วรู้รอดซะ เพื่อความสบายใจของอ้ายสู อยู่นำกันบ่โดนดอก แม่ก็สิส่งเขาไปเรียนหนังสือ อยู่นำกันอาทิตย์สองอาทิตย์ก็ได้ส่งลาวมาเรียน หลังจากนั้นก็ได้ขายงัวขายควายส่งลาวเรียน โอ้ ขายไฮ่ขายนา จนว่าอีแม่ในมื้อหนึ่งเนาะ ลาวออกปากว่า หล่า เดี๋ยวนี้ที่ทางก็เบิดแล้ว เหลือแต่เฮือนแต่ซาน คันแม่เป็นหยังไป แม่บ่ใยบ่ยังนำเจ้า เจ้าก็ทำบุญหาแม่ใช้หนี้ใช้สิน แล้วก็ออกตามหาไปอยู่นำผัวสูเด้อ ผัวสูคือสิได้เป็นเจ้าเป็นนายแล้ว ก็เลยได้มาเด้เจ้าค่ะ เว้าจั่งเว้าที่เล่าประวัติเก่ามานี่ นายเมธียะ อาจารย์เมธียะคนนี้เป็นลูกเลี้ยงของแม่เจ้าแต่เดิมที จั่งซั้นเจ้าค่ะ อยู่ต่อมาเกิดมักฮักกัน ก็เลยอ้อนวอนผู้เป็นแม่ให้แต่งการแต่งงาน เพื่อหลบคำกล่าวหานินทาก็เลยหนีมาเรียนหนังสือ ถูกต้องเบิดสู่สิ่งสู่อย่าง โอ้ คือคุณอาจารย์ว่านั่นล่ะ เข้าใจนั่นล่ะ แม่ เจ้าก็เลยสั่งไว้ พระเจ้าค่ะ ก่อนสิล้มเสียหายตายเสียจาก คันแม่บ่ใหญ่บ่ยังให้ไปเพิ่งผัวเพิ่งอ้าย แม่นจัง ก็เลยได้หอบลูกจูงเต้ามามื้อนี้ละว่าติ นั่นล่ะ คุณอาจารย์สิว่าจังใด ว้าย มันไผตั๋วไผล่ะยายบัดเนี่ย อาจารย์เมธิยะผู้นี้ข้อยก็ว่าสิเอาเป็นลูกเขย บัดมื้อนี้เมียกับลูกคือจังนำมาบัดเนี่ย แม่นไผตั๋วไผล่ะเมธิยะบัดเนี่ย อะไร คุณอาจารย์ได้พิสูจน์เบิ่งโลด ดิฉันเว้าความจริงคือความจริง จริงไปบ่หวิดบ่เว้น ความเล่นลับบ่มี ทุกสิ่งเป็นความจริงทุกประการเจ้าค่ะคุณอาจารย์ บัดนี้นะ ในตอนนั้นนะ อาจารย์เจ้าเอ้ย โวหารต่อศีลสวง มีเตียงโกนเขาเขียนละบอกไว้ ว่าคุณจวงห้ามหยุดน้ำเนื้อนา ถึงประพฤติขันล่วงล้ำกฎแห่งของสำนักนา โอ้ย มองดูจังดอกตนเอง เพราะว่าลืมดอกเงาลางนา เคยมีเมียดงแนบข้าง ยังตัวเฮาผู้เป็นใหญ่ จนว่าสอนวิชาให้ จนว่าเหมือนตลอดสิ้นบ่เหลืองกลาง แม่นต้อง คันวางอยากเป็นเขยกะสิให้วิวางรวมกำบุญเตรีย เอาอีหลิงบ่มีอย่าง จังแม่นดูเนื้อดองตวงตมนะ วางแม่นหวานบันถึงสมเนื้อ ลงกลางลุมสินปนนะ เฮาบ้องก่อนดอกเตือดนี่สิไปก่อนละเตือดในเนอ มิงเกียงเอานี่ให้ ทุกเกียนไว้ไต่ละจนส่องมาคาตังเนอ เถิงบาดวางดอกเผาเฮียมแนงเจ้าของละเสียงเสียนนะ อ่างหันดี เขาให้กินดอกบนบ้านนะ อาหารดีบ่แม่นเงียนนะ ถึงบัดขี่รถหลังกาเรือน แห่งเจ้าของกะอีกซ้ำ รถทำให้ดอกเนาเหม็น เพิ่นว่าลูกนี่ โอ้ย ลูกนี่เปิ้นให้เวร อันคุณสัว เนรคุณแม่นขาดทุนกะจำเป็น มองสะออนดอกพอดีนะ วางแล้วหาวิธีแก้ จัดการกำสินสัว ให้มันได้สำนึกตัว และยอมรับกะอีกซ้ำ เฮาจังเป็นดอกเทือดหลังนะ คันมันเป็นดอกดังเว้า เฮาสิไล่กะมันเน่ ส สานว่าคุณดอกอำปี อย่าสิจุงกะใจเลี้ยงนะ คันแม่นเมืองกะเมืองงาง คนเที่ยวทั้งบ่เหลียวลำนะ โอ้ย กองแต่บาปสร้างแต่กรรมแน่ เด้งบ่ทำแมงดอกเต็ดน้อย บ่ควรเอิ้นละวางคุณ มีที่ยา ซึ่งว่าเป็นดอกผู้รู้ ซึ่งว่าเป็นดอกผู้รู้ บ่องประพฤติกระทำตามนะ คุณกะเอิ้นดอกว่าสาม จึงจำกล่าวไว้ ให้เธอใคร่ละคำแจ้งแถลงการดอกบอกข่าว ข่าวเป็นข่าวแล้วเป็นแล อย่าแปลงเปลี่ยนดอกเปลี่ยนแปลง คันมันเป็นดอกดังดำแน่ เฮาบ่ติกะอิงซ้ำเนอ คันเธอรับดอกความจริง ส่วนลูกหญิงและบุตรสาวสิมอบยอประกินพร้อมนะ คันเธอยอมดอกทั้งเว้า ฝ่ายทั้งเอาสิมอบให้ดอกเป็นใหญ่ โอ้ย วางจังใดแล้วล่ะนาง ให้จางว่า กล่าวเฉลยละน้องอยู่ จั่งซั้นละอาจารย์เมธีเอ๋ย ขึ้นชื่อว่าเป็นผู้รู้บ่ประพฤติกระทำตาม คนก็เอิ้นว่าชั่วซ้ำ ให้จื่อจำดอกเอาไว้ ให้เจ้าไขดอกคำแจ้งแถลงการดอกบอกข่าว ข่าวเป็นข่าวแหล่เป็นแหล่ อย่าแปรเปลี่ยนดอกเงื่อนงำ เฮาบ่ตีกันอีกซ้ำ คันเธอรับดอกความจริง ส่วนลูกหญิงคือบุตรสาวว่าสิมอบยอประเคนพร้อม เดี๋ยวนี้นั้นเฮาบ่ทันไว้เนื้อเชื่อใจผู้ใด สิว่านางคนนี้เว้าตั๋วก็บ่แม่น สิว่าเจ้านั่นไปเว้าความจริงก็บ่ทันเชื่อ เอาจั่งซี้ซะเปียงล่ะอาจารย์เมธียะ เอาจั่งใดครับคุณอาจารย์ ในฐานะเจ้าสิมาเป็นเขยของเฮา ครับ ในฐานะว่าเฮานี่สิมอบวางมือให้เจ้านั้นดูแลสำนักเรียนแทนเฮา ครับ เพื่อพิสูจน์ความจริงใจว่าเจ้านั้นสิพิสูจน์ความจริงใจกับเฮานี่ส่ำใด ให้ผมเฮ็ดแบบใดคุณอาจารย์ ให้เจ้าเว้าความจริงเรื่องเป็นไปเป็นมาอดีตของเจ้าให้เฮาฟังเมิดทุกสิ่งทุกอย่าง แต่ว่ามีข้อแม้เด้ ข้อแม้ว่าจั่งใดคุณอาจารย์ ห้ามพูดปดมดเท็จ ห้ามต้มห้ามตั๋วแม้แต่นิดเดียว คันเธอต้มเธอตั๋วเว้าบ่เป็นความจริง เฮาสืบได้ทีหลัง เฮาบ่เอาเธอไว้อย่างแน่นอน ถ้าผมเว้ามาแล้วเป็นคือจั่งภัททกาเว้า เป็นคือจั่งภัททกาว่านี่ บอกคุณอาจารย์ โอ้ คุณอาจารย์ก็สิบ่ติ คันเรื่องราวมันเป็นคือนางผู้นี้เว้าในเบื้องต้น ครับ เฮาบ่ตีจักเม็ด สิไล่หนีให้พร้อม สิไล่หนีให้พร้อม ไล่หนีให้พร้อมพุ้นละ อ้าว คันจั่งซั้นผมก็สิเว้าความจริงความเป็นไป กล้าเว้าบ่ ทุกสิ่งทุกอย่างล่ะคุณอาจารย์ เออ เว้ามาเบิ่ง ตั้งแต่ก่อน หญิงที่อุ้มลูกอยู่นี่ ก็คือภัททกาน้องของผมตั้งแต่เมื่อครั้งอยู่ บ่ทันได้มาเรียนพุ้นล่ะคุณอาจารย์ โอ้ นี่ แล้วบัดนี้คุณแม่นั่นเลี้ยงมา พาใหญ่เลี้ยงใส่กัน เว้าง่ายๆ เพิ่นเอาผมนั่นมาเลี้ยง จักว่าเป็นลูกเต้าเหล่าก่อผู้ใดเอามาเลี้ยงใส่กันกับภัททกา อยู่ต่อมา ผมนั่นเห็นน้อง แล้วก็เลยอยากได้น้องเป็นลูกเป็นเมีย แม่นั่นก็ตกลงปลงใจอยู่ แต่ว่าก็ออดอ้อนกันอยู่โดนพอสมควรอยู่ เพิ่นก็จั่งยอมรับให้ผมแต่งงานกับน้อง แล้วบัดนี้เพิ่นย้านประชาชนพนิกร ซุมพี่ซุมน้องเว้าพื้น เพิ่นก็ยังส่งผมมาเรียน หนังสองหนังสือจั่งซี้ งัวควายเฮือนซานบ้านซอง เพิ่นก็ขายมาจนให้ผมเรียนจนว่าเบิดทุกสิ่งทุกอย่าง เรื่องทั้งหมดนั่นคือจั่งภัททกาเว้าไปนำนั่นล่ะคุณอาจารย์ บ่ผิดพลาดจักอย่าง บ่ผิดพลาดจักอย่างคุณอาจารย์ ความเดียวกันกับนางผู้นี้เว้าในเบื้องต้น หมดทุกแนวคุณอาจารย์ อุ้มอยู่หั่นก็แม่นลูก อุ้มอยู่หั่นก็แม่นลูก ว่าตัวนั้นมันขาวปื้อๆ คือหยังคือนี่ก็พ่อมันน่ะ จะอุ้มตากแดดมาก็เป็นจั่งซั้นแหล้วเนาะ เอ้ย แต่ปานนั้นก็ยังบ่ยอมรับเขาอยู่ โอ้ เดี๋ยวนี้ยอมรับแล้วติบัดเนี่ย ยอมรับแล้วคุณอาจารย์ ยอมรับแล้ว ครับ ญิงผู้นี้ก็แม่นเมีย เมีย เด็กน้อยที่อุ้มอยู่หั่นก็แม่นลูก ลูก เอา คันเธอรับจั่งซี้แล้วล่ะ เมติยาบ่ยากจักเม็ดบัดเนี่ย เอาแบบใดคุณอาจารย์ เอาจั่งซี้ซะเปียงล่ะเม ครับ วางใดครับคุณอาจารย์ เฮาว่าโตไปเก็บสิ่งเก็บของซะเปียง เก็บสิ่งเก็บของไปไสคุณอาจารย์ ย้ายห้องสิเฮ็ดจั่งใด เก็บแล้วไป เก็บแล้ว เอาออกมาซะก่อน เก็บแล้ว ออกมาแล้ว หมดแล้ว เออ เอาออกมาซะก่อนสิได้ย้ายอีหลีหั่นล่ะ ครับ ย้ายไปทางใดคุณอาจารย์ เดี๋ยวนี้คันเก็บสิ่งเก็บของแล้วจั่งซี้เนาะ ครับ เฮาว่าจั่งซี้แหม วางใดคุณอาจารย์ เธอนั่นแหม สิไปตายทางใดก็ไปโลดบัดเนี่ย ทีแรกนั่นคุณอาจารย์คือบอกว่าให้ผมเว้าเรื่องจริงทุกสิ่งทุกอย่าง คันเมื่อผมเว้าเรื่องให้ฟังเบิดทุกสิ่งทุกอย่าง คือจั่งขับผมออกจากสำนักจั่งซั้นคุณอาจารย์ เฮาก็ว่าเฮาสิไล่หนีให้อยู่เด้ล่ะ แต่ว่าบ่ได้ไล่นางผู้นี้หนี สิไปไล่ผมได้เสีย ผมไปอยู่ไสคุณอาจารย์ โอ้ย สิไปอยู่ไสก็แล้วตั้งแต่เธอ เธอนั้นเป็นครูของคนสอนผู้อื่นได้ แต่ว่าสอนเจ้าของบ่มีได้ แม่ใหญ่วันละพาส่งเสียเธอเรียนได้ดับได้ดี จนว่าชีวาวาด เธอก็ยังลืมบุญลืมคุณ ภาษาเฮานี่เป็นผู้อื่น อยู่ต่อไปเธอก็สิบ่ลืมบุญลืมคุณของเฮาซะติบัดเนี่ย ไป บ่สมควรสิอยู่หม่องนี้ สิไปตายทางใดก็ไปโลด อย่ามาเว้าลำลีลำไรอยู่นี่ หนี ไปแม่ละ แต่งสิ่งแต่งของแม่ อ้ายสิพาไปบัดเนี่ย ลาใด มาส่วนไผ เอาสิไปส่วนผู้ใดก็ส่วนเมียอ้ายตัวนั้นนั่งอยู่ใกล้ๆ กันนี่แม่เนาะ สิไปหาเว้าจั่งซั้น เมียใด เนาะกับลูก ว่างหั้นคือว่าบ่มีเมีย โอ้ย อย่าสิไปเว้าเถาะความเก่าความหลังนั่นล่ะเอ้ย เจ้าฮู้จักบ่ วางใด เดี๋ยวนี้ข้อยก็บ่มีผัวคือกัน เอา อย่าสิไปเว้าจั่งซั้นเถาะล่ะเอ้ย อ้ายสิไปพาทำมาหากิน ข้อยเป็นสาวใหม่แล้วเด้เดี๋ยวนี้ เป็นสาวใหม่แล้ว เออ บ่อึดเด้ผัวซื่อๆ ว่างหั้นข้อยก็ตาส้มตาหวานใส่ผู้นั้นผู้นี้ ข้อยสิเอาผัวพะโล้งก็ได้เด้เดี๋ยวนี้ มันเป็นตาหน่ายแท้บัดนี้ยาย บ่ได้ยากเด้ ข้อยสิบอก เดี๋ยวนี้ข้อยฮู้จักอีหยังเป็นอีหยังแล้ว วางใด เจ้านั่นถูกถอดยศปลดตำแหน่งแล้ว ถูกไล่หนีจากสำนักแล้ว ข้อยสิบอกเจ้าเด้อ วางใดนะ ไปทำราชการ ไปทำหน้าที่ครูอีกต่อไป อยู่ไสล่ะวะติ อยู่ไส อยู่โรงเรียนฮ้าง เอาโรงเรียนฮ้างไสสิไปหาเว้าจั่งซั้นเนาะ มันเขาบ่จ้างพุ้น โอ้ย ก็สิบ่ไป แล้วอีกอย่างหนึ่ง ข้อยสิบอกเจ้าไปเอาเมียใหม่ เมียใหม่ทางใดอีกบัดนี้ อีโอโลอีสมโปะพุ้น ตาย ไปเดี๋ยวนี้ไปโลด เอ้า บ่เสียดายดอกผัว เว้าอีหลีคือเว้าอีเหล่นเด้อเนี่ย เอ้า ก็เว้าอีหลีล่ะเนาะ เอาว่ามันเว้าเล่นบ่แม่นติเด้อ มันสิเว้าเล่นเป็น เอาก็สิบ่อันพาลูกพาเต้าไป เครียดก็เป็นเด้อ จำได้ฮอดมื้อตายพุ้นเด้อ สิไปเว้าจั่งซั้น ฮอดกระดูกเข้าหม้อพุ้นเด้อ ผู้ใดเว้ามาจั่งใดข้อยก็เว้าคืนได้จั่งซั้นตั๊ว ข้อยมาสิงึดสิสะออนผัวซื่อ ๆ บ่ไปนำกันอีหลี บ่เบิ่งหนังหน้าเจ้าของเนาะยาย ตายบ่บัดนี้ยาย ซะ เมียกับป๋าบัดนี้ หนีโลด ไปเอาผู้ใดก็ไปโลด ข้อยมาสิงึดผัวซื่อ ๆ บัดนี้ นี่ล่ะเนาะ พี่น้องเอ้ย ผู้ฟังเรื่องเป็นสนาน อาตมาผู้สวมบท หดหัวใจกระทำเรื่อง ผู้ประเดียงก่อนนั้น ประพันธ์มาโพดเผือกนี้ จานทองเพชรพ่อกวีที่เป็นก่อนฝากไว้ ฝากไว้เอา นั้น มาเห็นตองว่าแม่เอ้ย นะ นี่ล่ะน้อง พี่น้องนะ และเห็นแพงสีสอย ผู้เมียแพงที่เคยห่วมที่นอนนะ เกียรติเด่นเขาตั้งแต่ก่อนเกียรติเฮานั้น ได้ห่วมกันว่าแม่เอ้ยนะ พี่มันคนหน้าด้าน ได้กินเต้าละลืมมาเนอ ให้เจ้าเพียรหมดตาอย่าปล่อยวางดอกหลายลางเนอ สงสาร โอ้ย ว่าเจ้าเป็นแม่ฮ้างเดินตามทางยาน ได้ก้มหน้าย่างเด่นนอน บอกคนเนี่ยละเดินทางว่าเจ้าเป็นแม่ฮ้างนะ แม่ฮ้างละผัวเจ้านั้นเลื่อนคอง ยิ่งที่นี่คือร้องโพดหายากขนาดนั้น กล้าเสี่ยงตายมาผัว บ่ย้อนกลัวดอกไฟตอง เสียแต่ผัวบ่ยอยอง ว่าเมียแพงเป็นเมียเมียงนะ ในที่สุดดอกความจริง นี่ความจริงไปบ่พ้น ไปบ่พ้น ผลสุดท้ายรับกรรมว่าแม่เอ้ยนะ ก่อนสิไปขอบอกย้ำ อำลาสั่งทั้งอาจารย์ ไผก็บ่สงสารสิห่างหนีดอกเขานี่ บางทีความหมองเศร้า เรื่องกินเต้าเราลืมมา ขอลาลงหยุดไว้ก่อน เจ้าหัวหลานผู้เอ้ยก่อน เศร้าลงไว้ดอกสำเนียง มีงานนาน จังว่า แม่กัน ตอนนี้เด้อพี่น้องเนอ ซ้ำกินยาถืกกับไข้ เจ้าหัวหลานจันทร์พระครูสุตตาขอเปิดท่าเด้น้องนะ คนกินเต้าแล้วลืมมา ในนิทานเรื่องนี้โพดเป็นนาในสะอางนะ เงือดหลายดี ผัวบ่ตายสิเป็นห่างนะ เบิดหนทางสิแก้ข่าว เมียบ่เคยเฮ็ดให้ผัวปวดร้าว ผัวฮักสร้างดอกแต่งเองนะ ในที่สุดเลยเกิดเก่งครอบความชั่วของเจ้าของ น้ำตานองคันไหลตกอังละทมหนออกเอา ตอนนี้เฮือนและเล้าอีกงัวควายบ่เหลือซ้ำดอกพ่อหน่วย สงสารดี บุตรตาน้อย ลูกชายพ้อยผู้เกิดใหม่ ยากครอบเมียนี่ลืมใจ เสียผู้ชายเจ้าสู่ เลยเสียลูกให้แก่เขาเนอ จั่งแม่นเฮ็ดให้ลูกเต้าเกิดมาทุกข์ระทมหมอง แม่นี่มองบ่เห็นหยังอังอุรา อีกทั้งแค้นแฮ่งคิดไปแฮ่งจุกแน่น นายสายเน้นเป็นสายหน่วยกะโยมเอ้ย โอ้ยเด้ น้อ จั่งแม่นเจอตั้งแต่บ่วงได้ดึงเถื่อนดอกจองของ พอตายแล้วกะบ่แล้ว แม่บัดเฮามาตายไป มาอาศัยสามี โพดเฮาแปรดอกพันปิ่น เป็นน้ำศีล เป็นน้ำศีล เป็นน้ำเวร เป็นน้ำชาติ นุ่งผ้าขาดแล้วบ่แล้ว ทั้งเสียนั้นพัดเฮาพังนา เอวังจบภาคบัน เรื่องกินเต้าแล้วลืมหมา ภัททกาผู้ผัวหนีทุกข์ระทมมายุ่มย่อย สงสารดีทั้งตัวข้อย เหลือแต่ห้อยความปวดร้าวยังเต็มที่ จานทองเพชรพอกะวี ตีเป็นก้อนฝากไว้กะควรในดอกหินตอง ละ เอาละเนาะพี่น้อง จบภาคหนึ่งหากสนใจ เจ้าหัวหลานจันทร์บ่คู่สุดตา อาจสิมีภาคสอง มาว่าก่อนเนาะสอนทานเนอ จบผลงานแต่เพียงนั้น หันหัวเรือเข้าจอดท่าเด้น้อง เรื่องกินเต้าแล้วลืมหมา อย่าได้เอาแบบเยี่ยง ขอเตือนเจ้า อย่ากระทำนั่นละนาง หมู่กะโย เด้อ คุณโยมเอ๋ย อันนี้มันก็เป็นคติข้อสุนทรธรรมล้ำค่า เป็นคำสอนพระสัมมาบ่ได้ตรัสบอกสี อันนี้เว้นหลีกคอง จื่อไว้เถิดพวกพี่น้องที่มานั่งเป็นแถวถัน บ่ว่าไผก็คือกัน ให้จื่อจำคติข้อ เจ้าหัวลูกหัวหลานทั้งสามนำนิทานในเรื่องได้ใหม่ลืมเก่า ได้กินเต้าลืมหมา มาเทศน์ให้บรรดาญาติโยมได้สดับรับฟังตั้งแต่ต้นจนกระทั่งอวสานในที่สุด นายเมธิยาก็ได้รับโทษได้รับกรรมของเจ้าของ ถูกขับไล่ออกจากสำนักตกศิลานคร สัตว์เซพเนจรบ้านอยู่อู่นอนบ่มี ญาติพี่น้องก็บ่มียาย เพราะว่าแม่ยายวัลภานี่ได้เจ็บมาเลี้ยงในเบื้องต้น บั้นสุดท้ายก็เลยขาดที่เพิ่งพาอาศัย สัตว์เซพเนจรไปทางใดคนก็ตราหน้า ชี้หน้าด่าประจานว่าเป็นคนอกตัญญู เป็นคนลืมบุญลืมคุณ แม่นว่าแม่ยายวัลภาสิบ่แม่นแม่อีหลี แต่ว่าก็เป็นบุพการีของเจ้าของ เพราะว่าเพิ่นได้เอามาเลี้ยงให้ชีวิตเจ้าของใหม่อีก เพราะฉะนั้นแล้ว ในที่สุดได้รับกรรมตรงนั้นไป ส่วนนางภัททกา แม่นว่านางสิได้ทุกข์มาตั้งแต่ต้นโยม ผลสุดท้ายบั้นปลายชีวิตของนางก็ถือว่าได้นางได้ดี เพราะว่านางเป็นคนเชื่อฟังคำของแม่เจ้าของ อาจารย์เจ้าสำนักเพิ่นสงสาร เพิ่นรู้ตน เพิ่นก็เลยเลี้ยงไว้เฮ็ดการเฮ็ดงานในสำนักนั้น แม่ใหญ่ได้ส่งเสียลูกเจ้าของเรียนจนว่าได้เป็นอาจารย์ในสำนักแห่งนั้น จนว่าได้ดับได้ดี บั้นสุดท้ายบั้นปลายชีวิตของลาวถือได้ว่าลาวได้อยู่ดีอยู่แม่ใหญ่ เพราะฉะนั้นนิทานเรื่องได้ใหม่ลืมเก่า ได้กินเต้าลืมหมา เจ้าหัวลูกหัวหลาน นำมาเทศน์นำมาแสดงในมื้อนี้ เพื่อฉลองในงานทำบุญอุทิศส่วนบุญส่วนกุศลในมื้อนี้ ก็ถือได้ว่าจบบริบูรณ์จบสมบูรณ์ในท้ายที่สุดนี้ ใค่ขอยุติลงปลงพระสัทธรรมเทศนา ในนิทานเรื่องได้ใหม่ลืมเก่า ได้กินเต้าลืมหมา ไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เด้อ ฟังเอาเด้อ เด้อท่าน เรื่องสังขาร คิดให้ที ฟังเอาให้มันดี ชีวิตคนเนาะว่านั้น บ่มีมันดอกแต่งเองนะ เกิดมากองน้อน้อจึงเพียง ผู้เขาแต่งคือสังขารนะ แล้วแต่บุญดอกสมเพิ่น ผู้สุขคนเนาะทำไว้ คนในโลกเนาะกากว้าง สิ่งทั้งปวงย่อมเปลี่ยน บางคนเนาะเกิดมาบ่พอเดือน บางคนตายตั้งแต่น้อยน้อย เพิ่นลอยขึ้นสู่สวรรค์เน เปรียบอุปมา คือคุณแม่บุญนาสร้อยหลักว่านั้น ผู้เฮาตายกันจากไป บ่อาลัยนำสุมแสง หมู่ลูกหลานอยู่เทิงบ้าน บ่ห่วงงานเนาะเทิงพี ตายอีหลี ตายบ่จง แม่บุญนาเอ้ย แม่เอ้ย แม่เจ้าไปหลงเนาะป่าอ้อดอกลืมขอน้อยบักขามนะ เสียงกองเพลเพิ่นตีดังตามตาม วานพาเพิ่นเอาบุญนะ เจ้าบ่หัวสาลืม หมู่เพิ่นเวเที่ยวอื่นนะ อย่ามัวเพิ่นแต่นำเพียรละ กลับมาเฮือนหาลูกก่อนแม่เอ้ย อาทิจรเนาะค่ำแล้วตะวันรุ่งจังอวยมั่ง ดาวเดเรียนนั้นนายังหลับเข้าผาสุเมน มือลุ้นหินใสแสง ห่วงมาเนาะใสจาง บาดคนแม่บุญนาสร้อยหลักนี่นา บาดเจ้าตายเนาะไปแล้ว ไปเลยเนาะไปหลับเนาะแม่เอ้ย โอ้ยดีเนาะ บ่คิดนำเนาะลูกหลานอยู่บ้าน คันหลานน้อยดอกแอวหา คิดไปมาเลยสิเป็นดอกปวงบ้า ลดโศกาดอกให้ห้ำนะ ว่าได้ทำเนาะบุญเลว เสียงคนเซวคนเอิ้น เสียงเครื่องไฟกองสนั่นแม่บุญนาเอ้ย หัวใจของน้อน้อเจ้าภาพ ความสิขาดสะบั้น อยากเห็นเจ้าดอกเต้าคืน จังว่าสาละวาทุ โอ้ย หากว่าดวงวิญญาณแม่บุญนาสร้อยหลัก เพิ่นไปตกเนาะฟากเปิงเขตป่าหิมพานต์ มื้อนี้วานเนาะไปถึงดอกหมู่เทวาเจ้า ข้อยเทวาท่าน หลิ่งหลิ่งยานนอสาดส่องลำ ปองเอาดวงวิญญาณ เพิ่นนั้นหั้นนอเจ้าเจ้า ดอกโงโข่งดอกกล้วยมาละ เจ้าอย่าได้นออยู่ซ้า ให้มารับเอากองบุญ ลูกหลานของเจ้า นั่นบ่เคยดอกลืมคุณ ให้ด่วนมาสาเด้อเจ้า มารับเอาเสียทอนละ มีทั้งหมอนดอกสาดเสื่อ มีเครื่องตกนอแต่งเนื้อ ผู้สาผ้าบ่อนสบาย บังสุกุลลูกหลานเจ้าญาติเจ้า ได้จัดแต่งไว้ ทุกสิ่งอย่างนั้นมีหมด พี่น้องเฮาใจล้านทอด มานั่งรอคอยเจ้า พี่น้องเฮากะมาพร้อม เตรียมน้ำหอมเอ้ยไว้ส่งสวง พวงคอนหลังย่อยย่อย ดอกมาเข้าดอกหวมบุญนะ คันเจ้ามาตั้งแต่พุ้น อย่าได้แวะดอกทางใดเนาะแม่น้อง ให้เจ้าคืนมาหาลูกหลานอยู่เทิงบ้าน เถิงผู้พานผู้เก่าผู้เขาเอ้ย แสนลำบาก หากเจ้ามาเนาะแท้ๆ อย่าแวะข้างอยู่วังใด คันเจ้ามาฮอดแล้วให้คอยเนาะทกขา น้ำก็เถิงมันยังหลาย อันตรายดอกเถิงสิ้น มวลเจ้าภาพการนำของพ่อบุญศรี ลูกหลานญาติพี่น้องนะ ย่านน้ำปักตีนเนาะเลือดดอกไหล หลั่งเสียงฟ้าฮ้องปังปัง เจ้าไปลี้อยู่วังใด หรืออยู่เทิงต้นไม้กกไม้แก้มหมู่สักกุดนาง หรือไปอยู่นำกาดเสินอยู่นอปลายไม้ อยากแนวใดกะสิหาดอกไม้ ซอยบางๆ ดอกหางหาง โอ้ยเด้นอ อยากกินหมูนอไก่ย่าง สิหาให้คู่สุดแนว เจ้าเคยเป็นดวงแก้วพาสร้างอยู่นอสร้างกินนะ เถิงวันศีลวันพระบ่ละลายดอกวางเว้นนะ บ่จำเป็นแม่บุญนาแม่บ่ให้เจ้าดีหลายกว่าคนอื่น มีเงินแสนเงินหมื่นเงินล้าน ย้อนเจ้าเฮ็ดเจ้าสร้างทางมนต์ดอกคนต่อ คิดขึ้นมามันโลดแน่นหม้อ หล่อน้ำตาหลั่งดอกรินไหลเนาะแม่น้อง แลไปเห็นดอกฮอยมือ บ่อนเจ้าเคยดอกทำไว้ อัศจรรย์กะใจโอ นายของตองเป็นของเพิ่น แสนสิถูกถูกเอิ้น ตัวเจ้ากะบ่เห็นเนาะแม่น้อง เดี๋ยวนี้นั้นนะ หากว่าดวงวิญญาณแม่บุญนาสอยหลาก เพิ่นอยู่ไส ไปอยู่ไสก็ตามทอนนะ อาตมาขอวิงวอน จนบันดลบันดาล ให้ดวงวิญญาณหันเจ้าเจ้า โงโค้งดอกเต้าคืนนะ ฝูงหมู่ญาติพี่น้องรอแม่นั้นขึ้นกราบ แต่งอาหารรอรับ ให้ด่วนมาดอกท งพี มีทั้งหวานทั้งส้ม มีขนมเกี้ยงมินเลอลีน ท่านเจ้ามาฮอดแล้ว กินท่อนให้อิ่มเต็มนะ ท่านเจ้ากินน้อยอิ่มแล้ว ให้มารับเอากองบุญ ลูกหลานญาติบ่เคยลืมคุณ ให้ด่วนมาสะเด้อเจ้านะ ท่านเจ้าบ่อยากโค้งให้เถียนสองลงมา มวลวงศาคณามิตร เพิ่นคิดนำเนาะเอาแทง เลี้ยวเบิ่งเนียปราสาทเพิงหลังงามงาม เพิ่นได้ตอก เพิ่นได้แต่ง มีแนวใดเพิ่นได้จัดแต่งให้ ทำบุญสร้างอุทิศหา จั่งว่าสาธุเด้อ น้ำเพียงคองให้แม่ยัง น้ำเพียงฟางให้แม่มา ลงมารับเอาส่วนบุญในวันนี้ ละคิดเห็นเด้ง คิดเห็นข้าว แม่บุญหนาสร้อยหลัก คิดเห็นข้าว มีชีวิตอยู่นั่น แม่กินได้ทุกสิ่งอัน คิดเห็นข้าวก่อนนั้น เคยได้รวมดอกสุขทุกข์ สุขกะสุขนำกัน เวียกงานน้อ น้อการสร้างนะ แม่บุญหนาเดินคนละเทิง แม่ได้ย่างคนละเส้น สร้างมาเป็นออกเมืองวาง โอ้ย สร้างบ่หันย่างผาย มาพี่ให้ลำแยงแน่นอนนะ ดวงวิญญาณคุณแม่บุญหนาสร้อยหลัก อยากกินน้ำอยู่เอง ลูกหลานกะสิหา คันแม่นเจ้าอยากกินแกงปลา ลูกหลานญาติกะสิซื้อ หมดกดเกยกะบ่เกี่ยวนะ ห่วงแต่วิญญาณเจ้าดอกอย่างเดียว ให้มาหาลูกหลานญาติพี่น้องบ่ค่อยท่า แม่นนางรองนา น้ำตานองเฮหนให้ ไผกะเศร้าโศกา เลยสิเป็นดอกบาดเติมลืม ตัวเจ้ากะบ่ได้อันใดนั้นได้ทอดหา ให้คุณแม่บุญหนาสร้อยหลัก มารับเอาเสียเอาผ้า พร้อมผืนคาทั้งกันหลอน มีทั้งหมอนนอและไหม คันเครื่องทรงนอของชาย มีปัจจัยบรรจุพร้อม ย้อมสลาเกี่ยงมินลีน คันว่าเจ้าได้รับแล้ว ให้พ้นทุกข์คันถึงสุข คันแม่นสุข ให้เจ้าสุขเลิงลืม แม่บุญหนาสร้อยหลักเอ้ย ดอกพายนา สาธุเด้อคุณพระแก้วสามองค์ให้นำทรงนะ ตื่นฮอดมื้ออื่นเช้าตักบาตรจังหันง่าย พาเข้าเก็บอัฐิแล้ว ให้นำดวงวิญญาณ คุณแม่บุญหนาสร้อยหลัก ขันยองยอง จุดลงเป็นระเบียบ เสร็จพิธีเรียบร้อยแล้ว วิญญาณเจ้าให้โยงยอง โยงยอง โยงยอง คันสู่ฟ้าคันอันนา สู่นิพพาน โอม โอม โอ้ย โอ้ โอ้ย เด้อ สาธุ สาธุเด้อ ดวงจิตวิญญาณของคุณแม่บุญนา สร้อยรัก อยู่ภพภูมิใด ขอประเดียงดวงวิญญาณของคุณแม่ได้รับรู้ได้รับทราบ อนุโมทนาสาธุการรับเอาส่วนบุญส่วนกุศลจากลูกหลาน พี่น้องป้องไปอุทิศให้อุทิศหา หากแม้นว่าดวงวิญญาณของคุณแม่ตกทุกข์ขอให้พ้นจากทุกข์ ถ้าถึงสุขแล้วไซร้ก็ขอให้สุขยิ่งยิ่งขึ้นไปตามเจตนามัยของท่านเจ้าภาพทุกประการ อันหนึ่งเล่าด้วยพระอานิสงส์ที่บรรดาท่านเจ้าภาพได้กระทำบำเพ็ญให้เป็นไปในวันนี้ ขอพระอานิสงส์ในส่วนนี้ จงย้อนตอบแก่ท่านเจ้าภาพ ย้อนตอบแก่พี่แก่น้องที่มาร่วมทำบุญกับเจ้าภาพในครานี้ ขอให้ท่านทั้งหลาย พร้อมครอบครัวนั้นจงมีแต่ความสุขความเจริญ เจริญในหน้าที่การงาน ปรารถนาสิ่งหนึ่งประการใด หากสิ่งนั้นเป็นไปด้วยชอบประกอบด้วยธรรม ขอสิ่งนั้นจงพลันสำเร็จ พลันสำเร็จทุกประการทุกท่านเทอญ